হাড়ির খানি ডিস্টার্ব অইয়া, হাড়ির খানি ডিস্টার্ব অইয়া আছে। হানতে গেলগা 2004র মাঝে মি আয়া দিল্লিত আকুবালা ঘর দুয়ারহান করিয়া এবাকা আসু দিল্লির নজফগড়ে। গিরিগিথানি, মোর সাহিত্যকর্ম বারতে সামাজিক কার্যকলাপর ব্যাপারে খানি আহান মাতিং। বারতে মি হাবির আগে মি মাতিং, মি বিএসএফে চাকরি করলুগো, তারপরে অ্যাসিস্ট্যান্ট কমান্ড্যান্ট মিনিস্ট্রিয়ালর পোস্ট আহানাত্ত গেলগা 30, সরি, গেলগা 31 মে 2017 রিটায়ার অনার পিছেদে বারো এবাকা ইউপিএসসি, অর্থাৎ union public service কমিশনে সেকশন অফিসার কনসালটেন্টগো হিসাবে কাম করুরি। মি দিল্লিতেই থাউরি, দিল্লিতেই মোর অফিসগো। গিরিগিথানি, এখুরুম আহিক মোর সাহিত্যকর্মর বারাদে। সাহিত্য মি আগেত্তই করলুগো। স্কুলে পাকরলু, ঔবাকাত্তই করলু। আমার হেডমাস্টারগো যেগো জাপিরবনর হুমেলেগো, তা আয়া বাগিল আমারে, কলিকাতাত মেট্রো রেল আরম্ভ করলো বুলিয়া, এহান মাতুহান 2000, সরি, 1971-72র য়ারি বা ঔসাদে এতা বাগিল, ঔতার মাঝে ঔতালো কবিতা ইকরানির চেষ্টা করলু, ক্লাসে ঔতা পাকরিয়া হুনুয়ানির চেষ্টা করলু, তারপরে আতর তালি লনার চেষ্টা করলু, এতা কনাক কালর কথা। পিছেদে হাতে হাতে আরাকউ ইকরতে ইকরতে যেসাদে আহের ঔসাদে করিয়া দুর্গা পূজা ছুটি অইলে ঔপেইর মাঝে মি মোর বেয়ক অইকিতা যেগত ঔ বেয়ক ঔগো সুশান্ত সিংহ বুলিয়া যেগো এবাকা যে স্কুলগত মি পাকরেসিলু, ঔ স্কুলগত এবাকা তা হেডমাস্টারগো অসে হাই স্কুলগত, নিত্যানন্দপুর হাই স্কুলে। উভয় কিতা বইলাং কপুরি, আমি কবিতা ইকরানির চেষ্টা করলাং। মি অবাধ গতি আসিলু, কিন্তু তা খানি কন্ট্রোলে আসিল। কন্ট্রোলে আসিল হানতে কিতা কররাইতা বুলিয়া ববাক আয়া করলে কবিতা ইকরিয়ার তা বুললে, তা ধরিয়া আইলি, চালাক করে দাব দেই বুলিয়া। হানতে গিরিগিথানি ঔসাদে য়ারির হাদিতই মি কবিতা ইকরিয়া গেলুগা অনবরত। পিছেদে মোর সামাজিক এক্সপোজার আরম্ভ অইলতা মি 1977 ইংরেজিত, 1977 ইংরেজিত, কবি ব্রজেন্দ্র কুমার সিংহ গিরকে হাইলাকান্দিত তার কবি সম্মেলন আহান করল, ঔপেই ঔহানাত গেলুগা, কবিতাহান পাঠ করতে বুলি। কবিতাহান এবাকাও মোরতা মনে আছে। কবিতাহানর নাঙহান মনাউরি মি। হানতে ঔ কবি সম্মেলনে ঔবাকা সভাপতিত্ব করলতা শ্রীমতী সুখজ্যোতি সিংহ গিথানকে। পিছেদে চাউরি হানতে পকেটগত্ত পুরি কবিতার কাগজ ঔহান কুম্পেই পরে পড়েসে। হানতে বড় আশা অইয়া গেসিলুগা, নাঙহান ইকরলু, এবারতে নেই। পিছেদে মোর নাঙহান আইলে হানতে ডাকলা হানতে পিছেদে গিয়া তারাং তারাং অইয়া মাতলুগা গিরিগিথানি। ইয়র, মোর কবিতাহানতে পকেটগত বিসারিয়া না পেইলু। শ্রীমতী সুখজ্যোতি সিংহ গিথানক অমায়িক স্বভাবর গিথানক আগো আসিলি, তেই মাত্র শৌ এগো নিয়ামপারা আগ্রহী অইয়া আহেসে মাহিতে, তারে সেং করে বারো চান্স আহান দেনা অইতই, পিছেদে তারে ডাকতাঙাই, ঠিক আছে, তা তার মনেত্ত গিয়া ইকরকগা। হানতে কবিতা ঔহান মনেত্ত ইকরানির পিছেদে কতিহান কিহান অসিল, ঠিক মিউ মাতে নুয়ারু, যেতা ঔতার পিছেদে মি ঔহান পাঠ করলু, ঔহানেই মোর পয়লাকার কবিতা আবৃত্তিহান যেহান মঞ্চ আগর মাঝে মি আবৃত্তি করেসিলু, কনাকর অপরিপক্ক লেখাহান। এর পিছেদে ইকরানিও করলু, বারতে ছাপানিও করলু। গিরিগিথানি, 77 ইংরেজিত এর পিছেদে হাইলাকান্দির এসএস কলেজে ভর্তি অনার পিছেদে এসএস কলেজর college election Ahi. College ইলেকশনে মোরে মোর শুভাকাঙ্ক্ষী কতই মাতলা তিতে ইয়ত উবাহে মণিপুরী উপসম্পাদক পদে পত্রিকাহানর মণিপুরী উপসম্পাদক পদর কা বুলিয়া তি ইয়ে কর, কন্টেস্ট কর বুললা। বাসা হে, পয়সা টয়সাও নেই, কিতালো মি লিফলেট ছাপিতৌ, কিতা করতৌ। ওকে, পিছেদে মানে মাতলা তো মোরতাও খানি উৎসাহহান জাগিল। এর পিছেদে গিয়া উপসম্পাদকর পদে মি কন্টেস্ট করানি অকরলুগা। কন্টেস্ট করানির কা বুলিয়া মি মোর নমিনেশন কিতা কিতি বসলু। নমিনেশন তে বসলু, কিন্তু এবাকা লিফলেট বা পোস্টার ছাপানির মতো পয়সাও নেই। পিছেদে যেতা অকরতৌ গুয়া কত 10 টাকাহানর, মোর মনে আছে, এবাকা মি 10 টাকাহানর গুয়া গজে সাতহানাত্ত হাতে করে না বাগিয়ে, ঘরে কারো না বাগিয়ে গিয়া নিকালিয়া, ওতা বেচিয়া, ওখানা গুয়া, ওতা বেচিয়া, ওতালো লিফলেট ছাপিলুগা, বাদে নিজে নিজে বিলেইলু। গিরিগিথানি, এর পিছেদে কিন্তু পোস্টার ছাপানিতে প্রশ্নই না উঠে, পোস্টার আতেই করে খানি মানি করলু। এর পিছেদে আরম্ভ হইল ক্যাম্পাস। মোরে যেতাই সাহায্য করে উতাই করলা, বা উতার কথা হাবিও মনে। ওপেইর মাঝে আমি মণিপুরী বুলতে দিয়ো দাবারও বুঝিয়ার, আমি বুঝিয়ার, কিন্তু মেইতেই আমারে কতিহান বুঝিলা ওহান গিরিগিথানি হাবিও হারপেয়ার। তবে মোর কা বুলিয়া হবা আহান ইলতাই মি মেইতেইও পারুইগো, মেইতেই ঠার এহানও হবা করে পারুইগো। ওহানে মেইতেই ভাষী যেতা ছাত্র আছিলা, যতদিন পর্যন্ত মি ও nomination fill up না করেছিলু এ পদ এহানর কা বুলিয়া, মণিপুরী উপসম্পাদক পদর কা বুলিয়া, পরিক্রমা পত্রিকাহানর নাঙহান পরিক্রমা, ইয়র মুখপত্রহান, কলেজর মুখপত্রহান। ততদিন পেয়া তানু হবাই আর চললা। করানি এখন তানু ইয়ে করানি করলা। মোর কন্টেস্টে তানু উবা করলাতা কৃষ্ণকুমার শর্মা বুলিয়া লক্ষ্মীপুররগো, তা হাইলাকান্দি দিয়া পাকরলোগা, বিজ্ঞানর ছাত্রগো আছিল, তাও এবাকা মাতুহান বিএসসি প্রথম বর্ষে পাকরলো। মি প্রি ইউনিভার্সিটিত। পোস্ট এহান হুকাং পোস্টহান অইলেও আমার কাতে হুকাং নাছিল। কিয়া বুললেতে এহানাত কন্টেস্ট এহান জবর হবাই, কারণ দিয়ো দাপার মণিপুরীয়ে ও সময় কন্টেস্ট করলা হানতে এহানর কা বুলিয়া নিয়াম মানে গুরুত্বপূর্ণ ইয়েহান অসিল আর কি এহানর মাঝে। প্ল্যাটফর্ম লেকচারে কৃষ্ণকুমার শর্মা গিরকে গিয়া মাতলোগা, যেগই মোরে কন্টেস্ট করের ওগো মণিপুরীগো নাগই বুললোগা। সিধা মাতলোগা, তা মণিপুরীগো নাগই। হানতে মণিপুরীগো নাগই হানতে তা এ পোস্ট এহানর কা বুলিয়া তা এহানাত কন্টেস্ট করে নোয়ারে। তার অভিমতহান বা তা যেহান মনে মনে হারপাসে বা খালকরেসে ওহানেই তা মাতলোগা। তারপরে ওতা মাতানির পিছেদে মোর সময়হান আহিল, মি গিয়া মাতলুগা, মি মোর হবা করেই মাতলু। মঞ্চগো যে কুংগো মণিপুরীগো বা কুংগো মণিপুরীগো নাগই, ওহানরগো বিচার করিল মঞ্চগো নাগই, এহান ইতিহাসবিদে বিচার করতাই, সমাজর মানুয়ে বিচার করতাই, বারতে ইয়ত্ত করে বিচার করতাই, মি হারপাসুতাই, এ কলেজ এগর ছাত্র আগো মি, এপেইর কা বুলিও, মিও মোর পক্ষত্ত করি কলেজ কর্তৃপক্ষরাং মোর চান্দা কিতা কিতি যেতা লাগে তো জমা করুরি, বারো কৃষ্ণকুমারও জমা করে, হানতে মোর অধিকার ওহান আছে, মি উবা পারুরি, মি উবা আছু। হানতে বাকি যেগই যেসাদে বিবেচনা করতাঙাই, ও হিসাবে গিয়া ইলেকশনে গিয়া দিতাঙাই গিয়া, বুলিয়া, ভোট দিতাঙাই। যেতাও মঞ্চগত লাভিয়া আহানির পিছে তা ইংলিশত দেসি, মি বাংলালো মোর ভাষণ দেসি। মি হারপাসু হাইলাকান্দির মতো হুকাং মফস্বলর শহর আগত ইংলিশর কতিহান গুরুত্ব, বারতে বাংলার কতিহান গুরুত্ব। হানতে ন্যাচারালি মি লাভিয়া আহানির পিছেদে ছাত্র ছাত্রীর পক্ষত্ত করি, বিশেষ করে ছাত্রীর সংখ্যা নিয়াম অসিলা। তানু আয়া মোরে হবা করে মাতলাগা, বিমল, তি গিয়া গুঞ্জেগা, কালি তি জিংতেই বুললা। ভাগ্যচক্রে জিংলু। আরম্ভ। আরম্ভ অনার পিছেদে একরুম কাম করানির সময় আহিল। হানতে, আচ্ছা, ওতার আগে খানি মাতানিহান পাহুরেছু। লামিয়া আহানির পিছেদে উপেইর মাঝে কৃষ্ণকুমার শর্মায় platform lecture me দিয়া আয়া লামানির পিছেদে আয়া তা মাতলোগা, তিতে কিসাদে উবাইলে তা, কিসাদে মণিপুরীগো বুলিয়া তা আয়া হবা কৌলিয়ান হানজানির ব্যবস্থা করলো। মি আজিও এত বছর পিছেদে মনে করুরি নিয়ামপারা শ্রদ্ধা সহকারে শ্রী গোলাপ, হয়, গোলাপবাবু, সিনাম গোলাপবাবু। হান্তে সিনাম গোলাপবাবু সিংহ মেইতেই প্রফেসরগো আছিল হাইলাকান্দি। উপেই মেইতেই কৃষ্ণকুমার শর্মা বারো আরাক কতগো মেইতেই আয়া যেবাকা মোর লগে কৌলি লাগানিকা দরলাগা, উপেই সিনাম গোলাপবাবু দাবদি আহিল, আয়া হদিয়া তা আটকিলগা, হাদিগত মোরে আটকিলগা, আটকিয়া দিয়া নিলগা। চা, বিমল, তি তা থাইঠালো, মেইতেই ঠারলো টটরলো, তা মোরে হারপাসে তা মি মেইতেই হারপাউরি বুলিয়া। হান্তে তিতে কতি হবা করে হারপেয়া মাতলে, হান্তে খারাপ নাপেইস, ঠিক আছে, মি তার তরফেত্ত করিতৌ। তানু হবা করে মোরে দিন জবর শাক্তি করে মানু, তা ঠারিলা গালিলা, ঔহান তা হুনলো, হুনলো হান্তে, ঔহান তা আয়া, তানুর তরফেত্ত তা আয়া মাফ চেইল। যাই হোক, মি সিনাম গোলাপবাবুরে আজিও বারো শ্রদ্ধা সহকারে নিংসিংউরি, বা তারে ইয়ে করি। এবাকা সে হমারুরি গিরকরে। গিরিথানি, এপেইত লম নাই। আরম্ভ ইলতা এখন কামর করানি হান্তে চন্দ্রশেখর বুলিয়া, লাইশ্রাম চন্দ্রশেখর বুলিয়া মেইতেই আগো আসিল, যেগো এবাকা তা মোর ক্লাসমেটগো। হান্তে এগো খানি নিউট্রালিটি মেইনটেইন করিয়া চললো। নিউট্রালিটি মেইনটেইন করলো হান্তে তারে মাতলু, চন্দ্রশেখর, তি মোরে পাংকরিস, মেইতেইর পোর্শন উহান তি এডিট করানি পাংকরিস, বারো তাতে বিষ্ণুপ্রিয়া মণিপুরীতে মি করতৌ নাই বুললু। না হয় তোরা পাংকরতৌ বুললু। আরম্ভ অইল, কালেকশন করানি অকরলাং। তারপরে মেইতেই পাঙাল ছাত্র আগ আছিল, তারও মাতলু তি তোর ধর্মভিত্তিক, এহানাত কিন্তু মি বড় লিবারেল আছিলু, গিরিগিথানি, মি তারে মাতলু তি তোর ধর্মভিত্তিক কবিতাহান মেইতেইত ইকরিয়া দিস বুলিয়া মাতলু, তা দিল। এর পিছে আমার কামও আরম্ভ করলাং। অবসরকার এডিটোরিয়াল বোর্ডে, এডিটোরিয়াল বোর্ডর মেম্বার পাঁচগো, সম্পাদকগো, সহ সম্পাদকগো, English sub editor, Bangla sub editor, বারোতে মণিপুরী সাব এডিটর, এগিয়ে আমার এডিটোরিয়াল বোর্ড। ভাগ্যক্রমে মোর ভাগ্যহান হবা এডিটোরিয়াল বোর্ডর প্রফেসর ইনচার্জগো আহিলতা ব্রজেন্দ্র ওঝা, কবি ব্রজেন্দ্র কুমার সিংহ, বিষ্ণুপ্রিয়া মণিপুরী, বারোতে বাংলার, অসমীয়ার প্রখ্যাত কবি, লেখক, বারো সাহিত্যিক আগো, গিরকর পরিচয় মুহতাজ নাগই, আমি হাব্বি তার ছত্রছায়াত ডাঙর অইয়া গেছি। পিছেদে কাম এতা চলিয়া যাউরিগা, কালেকশন করুরি, আমারতাও কালেকশন করুরি, তানুরতাও করুরি। করিয়া ওর মাঝে পত্রিকা ইয়ত দিলুগা গিয়া, প্রেসেও দিলাঙ্গা, আমার ওহানি গিয়া আমি এডিটও করুরি গিয়া গিয়া। ইতিমধ্যে একদিন মোরে সম্পাদক বেদার আহমেদ মজুমদারে মাতল, বিমল, কিতা, ইয়র, কিতা, বিষ্ণুপ্রিয়া মণিপুরী পোর্শন উহান কলেজ ম্যাগাজিনহানাত ছাপা নাইতো। মি হাকহানাত পড়লু। হাকিয়া হাই প্রিন্সিপালগই না বুলল। কিন্তু মাঝে মি আর কিতা করতৌ? ও তো প্রিন্সিপালগই না বুলল, হান্তে কিয়া বুলল? হাই হান্তে মি মাতে নোয়ারতৌ। ঠিক আছে, হান্তে হাবি বাদ দিলু, আর এবাকার ওদিনেও যানার কথা আছিল, এডিট করানিকা বুলিয়া। লগে লগে মি ব্রজেন্দ্র ওঝারে, বারোতে বরুণ ওঝারে, বরুণ ইংলিশর প্রফেসরগো আছিল, হাইলাকান্দির এসএস কলেজে, শ্রীকৃষ্ণ সারদা কলেজে, তারে বিচারিয়া গেলু, হান্তে ওদিন দিও না আসি। না আসি হান্তে পিছেতে ব্রজেন্দ্র ওঝার ঘরে গেলু। ঘরে গিয়া, তা ওঝারে গিয়া মাতলুগা। ওঝা, সাদে সাদে আমার বিষ্ণুপ্রিয়া মণিপুরী পোর্শনহান ছাপা নাইতো বুলিয়া মোরে বেদারে মাতল। ইয়ো, সম্পাদকগই মাতল। হা, কিয়া বুলল? মি মাতলু, মাতে মাতল ওঝা, ইয়ো, প্রিন্সিপালগই না বুলেছে। গিরিথানি হাবিও হারপাসি, ও সময়হানর মাঝে আমার আসাম, ত্রিপুরা, মাঝে ভাষা আন্দোলনর নিয়াম পারা ইয়াহান চলেছিল। ওপেই মণিপুরর মেইতেই গরিষ্ঠ যেতা আমার ওবাকা তানু নিয়াম বিরুদ্ধাচরণ করলা, অথচ সময়হানাত মিও হুনেছু বা হারপাছু, আমি নিয়াম পারা হবাই আর চললাম, বার্তে ইভেন বার্তন না করলেও আমার বুজনে মাতলা হই, লেইরকম বারেতে বার্তন দিলাইগা তা খুম্পং গাঙেতে দেশে, খুম্পং গাঙ, মগালান, বারতে লেসরাম গাং, এতা হাবি মেইতেইর গাং, তারপর উপেইতে বারতন দিলাইগা তা বুলিয়া এসাদে হপ্পা করে চললাং। আমি হুকাং অসিলাং, অইল অইলেও আমি হারপেইলাং বারো দস্তুর মতো তানু হাবিও আইলা। আনতে এতাই পেইরাক করে এ ভাষা আন্দোলন এহানর পিছেদে তানু আমার বিরুদ্ধাচরণ করানি অকরলা। তারপরে যেহেতু তানুর সরকার আগ মণিপুরে আসিল, হানতে মণিপুরর সরকারর পক্ষত্ত করিও আমার আসাম সরকাররে নিয়াম পারা ইনসিস্ট করানি অসিল ঔ সময়র মাঝেও যে, তি মানে বিষ্ণুপ্রিয়া মণিপুরীর কোনো প্রকারর দাবি দাবা কার্যকলাপে তি তানুরে প্রশ্রয় না দেই বুলিয়া। আনতে মি মনে মনে হারপেইলু এহানও ঔহানর অঙ্গ আগ। যাই হোক, এগদে ইয়ই বেদার আহমেদ বা অন্যান্য যেতা আসি, সম্পাদকীয় মণ্ডলী, ঔতাই মাতলা বিমল ফটো উঠাইতাঙসিল ইয়র লাগি। ও এরে কি নাঙে, ম্যাগাজিন হানর কা বুলিয়া ফটো উঠানির কা মাতলা। হানতে এগদে আরাক ইস্যুহান সৃষ্টি অইল। ঔপেই মি ব্রজেন্দ্র ওঝারাং মাতলু, হানতে ঔপেই তা মাতলা হাইদে, উবা কিতা হায়, হায়, আমার ঔহান নাইতে বুললো, প্রিন্সিপাল বিনা আছে বুললো, বারো ফটো উঠানির কা মাততারা ওঝা বুললো। আর ফটো কিসাদে উঠিতাঙাই, তা আগে এই ইস্যুহান আগে ইয়ো নাই আতে। ঔপেইর মাঝে পিছেদে ঠিক আছে, তি বাগিলে নাই, জাগা কালিয়া ক্রমি ইয়গর লগে টটরতৌ, প্রিন্সিপালগর লগে টটরতৌ। উতা বুলানির পিছেদে মি গেলু। কলেজে ফিরিয়া গেলুগা। কলেজে গিয়া এক রুম প্রিন্সিপালগরাং গিয়া আঙকরানি। আনতে আমার তাতে পাঁচগো না ছয়গো হুদ্দা ছাত্র আসিলাং আমি মাত্র, হাইলাকান্দি কলেজগর মাঝে ঔ সময়। ঔপেই দুগো আগরে মাতলু, হরিপদ বুলিয়া, শিবরাঙর চৌধুরী টুকর আগো আসিল, নন্দলাল বুলিয়া আগো, টেঙারা গাঙরগো আসিল, তারাও মাতলু। মাতানির পিছেদে ভাঙা গিরকো এরে দে বুললা, মি হারপেইলু। তানুরার লগ নাও দরুইলু। নাও দরুইয়াতে আখুলা প্রিন্সিপালগর রুমগত গেলুগা। প্রিন্সিপাল ডক্টর তারাচরণ রাস্তোগী, এমএ ট্রিপল গিরক, তার সিটহানাত বিদ্যমান আসিল। ঔপেইর মাঝে মি হব্বা করে গিয়া আঙকরলুগা, স্যার কিয়া আমার ভাষাহান কিয়া ছাপা নাইতৈ তা বুলিয়া। না নাইতৈ বুললো, অর্থাৎ না নাইতৈ বুললো, বাকি আর কিত্তাও না মাতলো, মোটামুটি তোমার ভাষাহানর তা কবিতা এমারি ছাপা নাইতৈ বুললো। আর কিত্তাও তা এক্সপ্লেনেশন নাও দিল, তার মোরে মানে ঔ এক্সপ্লেনেশন তা দেনার মতো প্রয়োজন বোধ তা না করলো, না করিয়া নাও দিল, না দিল হানতে মি আর কিত্তাও না মাতলু, হানতে পিছেদে ইমে খানি ইয়ে করিয়াতে খানি ইয়ে অইল আর কি, নারগো খানি ডাঙর করে, ডাঙর করে, কিয়া নাইতৈ তা বুলিয়া মাতলো। তি যাগা বুললো, ঔপেই তা মোর কিন্তু, কিয়া নাইতৈ এহানর তা কথা মানে উত্তরহান নাও দের, কিন্তু তা মোর মাত্র তি নুকুল বুললো। মি মাতলু, হা, মোর উত্তরহানতে মি হারপেয়া যিতুগা নাই, মি যে ইয়র কা বুলিয়া, সমাজর কা বুলিয়া মি প্রতিনিধিত্ব করিয়া আজি ইলেকশনে উবায়া ইয়ে করলু, কিন্তু মাঝে পিছে না তোমার তা বার্তা লনাও লইলু, হাবিরাংত করি আর্টিকল, ইয়ে কিতা কিতিও লইলু, ঔতারে গিয়া মি এবাকা মাতুগা নাই না তোমার তাতে ছাপা নাইতৈ বুলিয়া। হানতে ঔহানর যথেষ্ট ইয়ে হানতে দেনা লাগতৈ না, এক্সপ্লেনেশন হানতে দেনা লাগতৈ না, বুলু পেই গিরকে মাত্র তি নুকুল, তি নুকুলরগো না মি চকিদারগো ডাকতু বুললো। গিরিগিথানি চেইক মোর বিড়ম্বনা ঔ সময়। চকিদারগো ডাকতু মানে, চকিদারগো ডাহানি মানে মোরে গারগত দরিয়া নিকালা দেনা। হানতে ঔহানতে নিয়াম পারা মোর অপমানকর কথাহান অইতৈ। হানতে মি ঔ স্থিতিহান আহানির আগে, ঔ পরিস্থিতিহান আহানির আগে মি নিকুলিয়া গেলুগা। ঔরে যানার পিছেদে মি ব্রজেন্দ্র ওঝারাং গিয়া এই য়ারিহান মাতলুগা। বারো পিছেকার দিনে বারো গেলুগা ওঝা, এসাদে, এহানতে কিসাদে করানি বুললে, বারো ফটো তুলানির কাতে আজি তানু আইতারা উরে বেদার গাছি আইতারাগো বুলিয়া মাতলু মি, সম্পাদক ঔগো, বা তাহাবিয়ান সম্পাদক ঔগো আইতারা, ফটো উঠানির কা মাতলা, মি মাতলু না, আমি এখন ফটো উঠাইতা নাই বুলিয়া মাতলু তানুরে। এর পিছেদে মাততে মাততে তানু গিয়া অইলাগা, তারপরে আশ্রম রোডর ঔবাকা ব্রজেন্দ্র ওঝা এবাকা তার এক ঘরে গনাগো, ঔবাকা তা ভাড়া ঘর আগত আছিল, ঔগত পুরি তাও দেখলো, ঔপেই মোরে মাতলো, তি ভিতরে গিয়া হমাগা। ভিতরে গিয়া হমিয়া বগা, তি আহার সুতুয়া তানু হার না পাকে। বুললা, তে বইলু। বনার পিছেদে তানু গেলাগা আরো, হাবিহানরে বউইল, বউইয়া আঙকরলো বেদার। বাসে ইয়র মণিপুরী সাব এডিটরগই মাততা, ইয়ো হাতে, তুমি ইয়ো বিষ্ণুপ্রিয়া মণিপুরী পোর্শন ঔহান এমারি ছাপা নাইতৈ তা বুলিয়া মাতলা। হাই স্যার, ঔপেইর মাঝে পিছেদে ঔহান ছাপা নাইতৈ, হা, ঔহান ছাপানার গজে তুমি যে ফটো ঔহান নিকে তো ঔ ইস্যুহান পুরা আগে ইয়ে অনার পিছেদে, ঔ ইস্যুহান আগে এড্রেস অনার পিছেদে হে গিয়া তুমি এ ফটো কিতা কিতি ঔহান গাইতে। হানতে স্যার দিল যারগা নাই, ইয়াতে পত্রিকাহানতে বাদে ছাপিয়াতে নিকুলতো নাই বুলা। না, ঠিক আছে, মি প্রিন্সিপালগর লগে টটরিয়া, মি এহানর যে কোনো ব্যবস্থা আহান করতাঙাই, তুমি আজি ফটো তুলানি নাইতই, তুমি যেইগা বুললো, গেলগা। আমি গেলাই, যানার পিছেদে মি নুকুললু, নুকুলানির পিছেদে মাতলো, বিমল, তি যাগা, গিয়া মি টটরলু প্রিন্সিপালগর লগে, হানতে প্রিন্সিপালগই না বুললো, কিন্তু তা তুমিও কথা না মাতে, তবে হারপেইলাং, আমিও হারপেইলাং, ওজাইও হারপেইল যে জিনিস এহান কিহানর কা অসে, ঔপেইর মাঝে পিছেদে মাত্র তি ইস্তিফা দেগা বুললো, মিও ইস্তিফা দিলু বুললো। আমি সার করিয়া ইস্তিফা দিলাং। আমি ইস্তিফা দিলাং, আমার ইস্তিফা স্বীকার অইল, নাইলে আমি হার নাপাসি, কিন্তু দেসি যে তানুর ঔ যেহান পরিক্রমা, ঔ বছরকার ইস্যুহানর মাঝে পরিক্রমা সম্পাদক মণ্ডলীর ফটোহানাত আমি নেই, কিন্তু আমার নাঙ আছিল, ব্রজেন্দ্র ওঝার নাঙহানও আছিল, মোর নাঙহানও আছিল। গিরিগিথানি, ইমে এতা কথা ঔপেইত্ত পইলা ইহান হারপেইলু যে সামাজিক কাম করতে গেলে কত কিছু ইয়ে অনা লাগে। এর পিছেদে মি মোর কামতে চলিয়া যাউরিগা। আন্দোলন পরিষদর জাপরিবন শাখার মোরে সেক্রেটারি আগো দেছিলা, তারপর কোনো কাম করানির চেষ্টা করেছিলু, গিয়া এগোদে হেগোদে মিটিং অ্যাটেন্ড করানি, বারতে মিটিংয়ে যানা, উপযুক্ত আনিয়াও দিয়া, ইয়র আমার জাপরিবনর মানু উতা বাগানি, এতা মোর কনাকালে মি করিয়া আছি। সমাজর কাম কাজ করতে গেলেগা আর্থিক স্থিতি আহানও লাগে। আর্থিক স্থিতি আহান মোরতা হামিশাই শাক্তি আছে। ঔহানে মি অমাটিক এহানর মাঝে সক্রিয়ভাবে মি করে নুয়ারেছিলু, তবুও মি চেষ্টা করেছিলু যেতাও বালা মি পারানির কা। পিছেদে বারতে ইয়র মাঝে জাপিরবনে পয়লা মি গীতিস্বামী, 1978 ইংরেজি, পয়লা মি গীতিস্বামীর স্মৃতিসভার আয়োজন করেছিলু, যেহানাত প্রফেসর ব্রজেন্দ্র কুমার সিংহ, বারতে প্রফেসর বরুণ সিংহ দ্বিয়গিরেও দেছিলু। আজি মোর ঔদিনকার মোর খানি মানে বিটার এক্সপিরিয়েন্স আহান, যেহানরে মানে তিক্ত এই অভিজ্ঞতাহান মি ইয়ে করি আর কি, শেয়ার করি আর কি। ব্রজেন্দ্র ওঝা খানি আগে গিয়া ফৌইলা। ফৌনির পিছেদে তা মাতলো, হেতে বিমল, ঠিক আছে, বরুণতা হানি খানি বাকি আছে হানতে, মি মোর কথাহানি মাতিয়া, তো তা আসরগো বয়সী পারা, হানতে আসরতে গিরিগিথানি আপিও হারপিয়ার যে আমার সমাজর আসর। ওঝা মাতিয়া গেলগা, তার যেহানি মাতিল, ঔহানি মাতিয়া গেল। হানতে জিনিস আমি দেখলু যে ইয়ে, ঠিক ঠিক মানে নিয়ম মতে নাই। হানতে ঔহানর বাকি ঔহানি আয়া পুরা করিল বরুণ ওঝাই, মোর গজে চুজ্জারলোগা আয়া। তিতে কিসাদে করিয়া আরম্ভ করলে বারো কিসাদে করিয়া ইয়ে করলে তা, তিতে মোরতে কিয়া না বাসিলা, এতা না, এতা না বলিয়া, যাই হোক, ঔতা এতা বিটার এক্সপিরিয়েন্স। এর পিছেদে মোর লেরিক ইকরানি, লেরিক আহান রেডি অইল। রেডি অনার পিছেদে মি ব্রজেন্দ্র আঙকরলু, ওঝা লেরিক আহান ছাপানির কথা আহান বুলিয়া মাতলা, হাই। লেরিক ঔহান তি ওঝা বাবাই সেনা প্রকাশনীত্ত নিকালা বুলল। এর পিছেদে ওঝা বাবাই সেনা প্রকাশনীত্ত নিকালানি মি হন্নাত আরম্ভ করলু। তারপরে আমার পৌ পত্রিকা মি ত্রিপুরার আমার পৌ পত্রিকা, যেহান নীলকান্ত সিংহ, পিছে পিছে সরোজিনী সিংহ গিথানকর ইয়র মাঝে দায়িত্বে বা কর্তৃত্বে ঔহান চলিয়া গেলগা, এবাকাও মনে আছে, ঔহান me continuous E করলু। পিছেদে গিরিগিথানি মি আর মোর কলেজ চলানি নাই। বিএসএফে গিয়া হমিলুগা। বিএসএফ হমানির পিছেদে মোরতা মনে আছে, 1980 ইংরেজিত ঔবাকা মি গৌরীপুর, আসামর গৌরীপুর, যে জাগাহান প্রতিমা বড়ুয়া ইসাদে প্রতিমা পাণ্ডে অইলি, ঔ গিথানকরপাও বিখ্যাত, ঔ গৌরীপুরে মি পোস্টিং আসিলু। তারপর খানি সময় থাইতৌ বুলিয়া হারপেয়া মি উপেইত মোর লেরিকহান ছাপা করানিরকা দিলুগা। ছাপা করানিরকা দিলুগা লেরিকহান মোরতা অপরাজিতা। পয়লাকার মোর লেরিকহান অপরাজিতা ছাপানি অইল। তারপরে মোর ভাগ্যর বিড়ম্বনা, ঔবাকা মাত্র 500 কপি ছাপাসিলু, বা 500 কপি ঔবাকা নিয়াম আসিল সময়। পিছেদে ব্রজেন্দ্র অজারে মি ভূমিকাহানি করে দেনাকা মাতলু, তা অজা গিরকে মোরে মাতাসিল, তি মোরে মাতলে যেহেতু তি ঔহান মোর নাঙে উৎসর্গ করতেই বুললে হান্তে, ঔহানর ভূমিকাহান মি ইকরে নুয়ারতৌ, আর নাই করতৌ বুললে হান্তে, ঠিক আছে। এর পিছেদে ইনে ইয়র ভূমিকাহান নাই করিয়া, জাস্ট ইনে সম্পাদকীয়হান, যেহান শ্যামানন্দ সিংহ, কবি শ্যামানন্দ সিংহ গিরক, অজা বাবাইসেনা প্রকাশনী তানুর কর্তৃপক্ষমণ্ডলীত আসিল, তা ইকরিয়া ইমা নিকাললাং। মোরতা মনে আসে, ঔ লেরিক ঔহান ছাপিয়া লমইল, ছাপিয়া লমইল, বাইন্ডিংও আধা লমইল না লমইল, ততক্ষণে আমারতা ঔপেইত্ত পুরি নিকুলিয়া যানার আদেশ আহিল, তুমি এপেইত্ত পুরি যিতারাগা অমুক জাগাহানাত। হান্তে ঔপেইর মাঝে মি পিছেদে বড় ইয়ে করিয়া গিয়া ঔহান আধা কাচার মাঝে অইল পারা যেতাও করিয়া, লম করিয়া, কিতা করিয়া আনলু। এরপরে ঘরে গেলুগা, লেরিক তিন-চারি বাক্সর ভিতরে গুজিয়া হদেইয়া, গিরিগিথানি। বড় অভিজ্ঞতার য়ারি মাতুরিতা। বারো এহান মাতানির কারণহান অইলগাতাই যে নিয়ামপারা বিপরীত পরিস্থিতির মাঝেও কাম এতা করিয়া যানা য়াকরের, এরে মেসেজহান মি মোর আজিকার যে সমাজেতে হাব্বিও হারপাসি কইগো হবা অয়া চলতারা, কতিগো মানে মাতি, সচ্ছল পরিস্থিতি নাগই এহান হাব্বিও হারপেইতারা। ঔসাদে কবি বা লেখকরে মি এরে মোর এ মেসেজহান দেনার চেষ্টা করুরিতা যে বিপরীত পরিস্থিতির ভিতরেও কাম করিয়া যানা য়াকরের। যেতাও মি গেলুগা, ঔপেইর মাঝে হান্তে এসাদে যাযাবর প্রকৃতির চাকুরি আহানাত থায়াও যে কাম করেসু ঔহানর য়ারিহানরে মি হাবিরে বাগাউরিতা। এর পিছেদে লেরিক উতা লগের ঘরে যানার পিছেদে বাবাই দেখলো চারিগো উপু গরগত গুজিয়া গেলগা, লেরিক বুলিয়া হার নাপাসে, নিয়ামপারা হারৌ অনার কথা। কারণ লেইরাপাগই যেবাকা চাকুরিত যেতেগা চারিগো বাক্স দেখলো হান্তে নিয়ামপারা আকিতা কিতি আর আসে বুলিয়া হারৌ। কিন্তু যেবাকা খুললো ঔপেইর মাঝে তা দেখলো, পুরা তা হাব্বি লেরিকলো গুজেসে। বুঝলো, নঙেইলো, তারপর মাতলো, "হাই, যেতাও কর রূপাতে তোরতা নাই, তি কামারতা নাই" বুললো বাবাই। গিরিগিথানি, বাবা লেরিক নিয়াম নাও তামকরেসে। খানি পারা তামকরেসে গো। হান্তে বাবাই উসাদে উক্তি আহান করলো। মিও মনে মনে খানি আহান দুঃখিত অইলু, কারণ পয়সাও নিয়াম পারা নানেসিলুগা। এ লেরিক এতা ছাপিতে পয়সা দিয়া দে নাই, পয়সাও কম অসিল, যেতাও বার নুয়া নুয়া চাকরিত হমাসুগা গো, হান্তে যাই। এর পিছেদে মি মোর ছুটিহান লমইয়া বেলিয়া আইলু। আহানির পিছেদে বাবা, এহান মি অগাস্টর য়ারিহান মাতুরিতা, অগাস্ট 20-25 তারিখে মি গেসিলুগা। এরপরে বাবা ঔবাকা নুয়ারা জবর আসিল, হারপানি নুয়ারা। মি ঔপেই শিলংয়ে আহাসিলু, ইয়ত্ত পুরি গৌরীপুর শিলংয়ে আইয়া আসিলাং। ঔপেইর মাঝে পিছেদে বাবা শিলংয়ে আইয়া ইয়ে অইলগা। সেপ্টেম্বরর 25 তারিখে ট্রিটমেন্ট অরগা। অক্টোবরর 4 তারিখে বাবা মরতইব। অর্থাৎ অমাটিক সিরিয়াস অইয়া আসে উগই, পিছেদে মোরে মাতলো, তোর ঔ লেরিক উহানাত্ত পুরি হদিন বাংলাদেশে, গিরিগিথানি হাব্বি হারপাসি শনিবারে বাংলাদেশেত্ত পুরি প্রোগ্রাম আহান আমার আধা ঘন্টার বুলিয়া চালু আসিল, যেহান হাব্বিও হুনেসি। হান্তে ঔপেই ডক্টর রঞ্জিত সিংহ কালি পৌরু যেগই, যে গিরকগই তার ভাষণ দিয়া গেলগা, এগো ঔপেইর সঞ্চালকগো আসিল। হান্তে ঔ ইয়গত্ত পুরি মোর অপরাজিতা কবিতার লেরিক উহানাত্ত কবিতাহান পাঠ করেসু বুলিয়া নিয়াম হারৌ অইয়া, অর্থাৎ বাবা যে আরাক 8-9 দিন পিছেদে যেগো দৌর খয়া পেইতইগা, ঔগই যেবাকা হারৌ হারৌ অইয়া তার দৌর খয়া পেইতইগা বা তার নুয়ারাহান সম্পর্কে তার চিন্তা না করিয়া এহান যেবাকা মাতলো, তোর উহানত্ত পুরি কবিতা পাঠ করলা, বারতে অমুকগইও হুনলো, অমুকগইও হুনলো, অমুকগইও হুনলো। তবে তাই না তা অমুকগই হুনলো তা, তার শ্রদ্ধার পাত্রপাত্রী কিন্তু বা আমার ঔ লোকেই উহানর কা বুলিয়া শ্রদ্ধার পাত্রপাত্রী কিন্তু সামাজিক প্রতিষ্ঠাবান মানু নাগই, যেতাও মি মোর অন্তরে প্রশান্তি আহান পেইলু, কিয়া বুলতে বাবা, এটলিস্ট আকখুরুম অইলেউ বালা যেতাও যে মি যে কামহান করেসু, ঔ কাম উহান যে হবার কা করেসু, বারো উহানর সামাজিক ইয়ে আহান আছে, দিক আহান আছে, সামাজিক বারা আহান আছে, উহান বাবা হারপেইল, এ জিনিস আমি ইয়ে করিয়া মনে মনে হারপেয়া মি নিয়াম হারৌ। গিরিথানি, এর পিছেদে ঔহানর পিছেদে মোর আরম্ভ অইল পিছেকার যাত্রা। ঔপেইত্ত পুরি, শিলংয়েত্ত পুরি গেলাঙগা আমি মণিপুরে। মণিপুরে গিয়াও ঠিক মণিপুরর সাথে, মণিপুরর সময় এবাকাতে তানুর মেইতেই মেয়েক প্রচলনে আহিল, কিন্তু ঔবাকা যেতারে আমি বাংলা মেয়েক বুলিয়ার, যেতা পূর্ব নাগরী, এ মেয়েক প্রচলিত আছিল ঔ সময়। ঔ সময় মি মণিপুরে যানার পিছেদেও কিন্তু ঔ এরিয়াগত না পড়ুরি, মোর পোস্টিং ঔবাকা আছিলতা উখরুল জিলার কামজং বুলিয়া জাগা আহানর মাঝে আছিল, যেহান ঔবাকার মুখ্যমন্ত্রী রিশাং কেইসিংর গাঙহান বাম্ফা খুলেন, ঔ বাম্ফা খুলেন উহানর কাদাত আছিল পোস্টগো। ঔপেইর মাঝে ঔতা হাবি কুকি বারোতে তাংখুল নাগা অধ্যুষিত অঞ্চল। হানতে ঔপেই মানে বাংলা ছাপা আখরর প্রশ্নও না উঠের, বারোতে আমারতা বাহিরে নুকুলেও নুয়ারিয়ার, হানতে নাই। ঔপেইত মানে ছাপা করানি, কিতা করানি কোনো অর্থই নেই। পিছেদে আমার মুখ্যালয় অর্থাৎ হেডকোয়ার্টারগো আছিলতাই পালেল বুলি আর কি, মণিপুরর চান্দেল ডিস্ট্রিক্টে। ঔপেইত্ত পুরি খানি দূরের মাঝে কাকচিং বুলিয়া জাগা আছিল, যেহানাত মানে ছাপাখানা টাপাখানা আছিল, লেটার প্রেস। যেহেতু মি এখন আরম্ভ করলু মাইতে, এখন তে লেরিক ছাপানির ইয়ে আহান মোরতা আহিল, এর পিছেদে মোরতা গল্পর লেরিক আহান রেডি অইল। ঔ গল্পর লেরিক উহান 302, উহানও ছাপানি। এর পিছেদে মি উহান ছাপানি করুরি কিন্তু কোনো প্রকার সুবিধা না পাউরি। পিছেদে যেবাকা মোর যে কোম্পানিগর মাঝে মি আছিলু, ঔ কোম্পানিগর কালেক্টিভ ট্রেনিং বুলিয়া আমার ট্রেনিং একটা অর। ঔ ট্রেনিং উহানর কা বুলিয়া ঔপেইত আহিলু, ঔপেইর মাঝে মি হারপাসু, আর 2 মাহা চলতইগো, হানতে 2 মাহার মাঝে মি পাক্কা খানি আগইতৌ বুলিয়া, ঔপেইর মাঝে লগে লগে মি প্রেস টটরলুগা। এহান মাতৌহান 85-র প্রথম দিকর য়ারিহান, কিংবা 85-র নাগই, এহান মাতৌহান 84-র য়ারি। আচ্ছা, গিরিথানি, ঔতার আগে 1982 ইংরেজিত মি ডক্টর কালীপ্রসাদ সিংহ গিরকর বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্বর রূপরেখা লেরিক উহানাত পাকরিয়া হারপাসিলু যে বিষ্ণুপ্রিয়া মণিপুরী অধ্যুষিত অঞ্চল কুম্পেই কুম্পেই উহান। হারপেয়া মি ঔপেইর মাঝে তা খাঙাবক বুলিয়া জাগাহানর কথা উল্লেখ করেছিল। হানতে আকদিন মি ইম্ফলেত্ত পুরি ব্রহ্মদেশর পথগ লইয়া যানা লাগের আমার যেগো হেডকোয়ার্টারগো জাগা উহানাত যিতেগা। ঔপেইত যিতেগা মি দেখলু যে ঔ খাঙাবক জাগা। মোরতা নিয়াম পারা ইয়ো লাগিল হানতে মি ঔপেইর মাঝে লামলু। লামিয়া হদিয়া, মি একলা গই আর কোনোগো নেই, তারপর কোনো উদ্দেশ্য নেই, মি গিয়া ঔপেই ঔ খাঙাবক উহানর ভিতরে গিয়া হদিয়া পিছনে মি মোর পরিচয় দিলুগা। সাত বাত আমার লগেও মিলেছি। তারপরে ঔগো শ্রী ডক্টর কালীপ্রসাদ সিংহ গিরকে ঔ এরিয়া ঔতারে লেইমানাই, অর্থাৎ মাদই, আমার বিষ্ণুপ্রিয়া মণিপুরীর মাদই স্ট্রিমরতা বুলিয়া তা ই করেছিল। হানতে যেতাও মাদই বা রাজার গাঙর ঔপেইত তার কোনো অস্তিত্বই নেই, ঔবাকা ঔপেইর মাঝে তানু মেইতেই টটরলা। গিয়া পিছেদে ঔপেইর মাঝে মি হমেলুগা ঘরাগত, মৈরাংথেম বাল্লি বুলিয়া গিরক আগো, যেগো ঔপেইর ME middle school আগর হেডমাস্টার আছিল, তার ঘরে গিয়া হমানি তানু মোরে নিয়াম পারা আদর আপ্যায়ন করলা। তারপরে মি কাছাড়েত্ত গেসুগাগো বুলিয়া হাবিহান ফুরুই। ঔপেই তানু মোরে আংকরলা গর্দে, গিরকর গর্দে কুরাং বুলাতে, মি মাতলু জাপির বনে বুলিয়া। মি মেইতেই পারুরিয়াতে মি মেইতেইল তানুর লগে টটরলু। ঔপেই জাপির বনে বুলতেই তানু নিয়ামপারা হারৌ অইলা, হারৌ অইয়া জাপির বনে আমার বিষ্ণুপ্রিয়া মণিপুরীর কথা আংকরলাতা নাগই, তানু আংকরলাতা ঔপেইর মাঝে পিছেদে নাউরিয়া ফুলর য়ারিহান। নাউরিয়া ফুলগ আমার জাপির বনরগ, তারপরে আমার ঘর ঘাটহানর এপারে, মানে, কুনো বারতে খুমেল জাপির বনে, তারপরে তা লেইশ্রাম গাঙর যেহান কাটাখাল ঘাটহানর ওপারে ঔহানর মাঝে তার ঘর। তা বিখ্যাত হেতা সেনামাহি বুলিয়া মণিপুরর ধর্মহান, যেহানরে আপোকপা লাইনিং বুলিয়াও মাতলা। তো ঔ আপোকপা লাইনিং ঔহান নিকালিয়া তা নিয়াম প্রসিদ্ধি পাসিল, তারপরে মণিপুরে এহানর নিয়ামপারা প্রচার প্রসার অসিল, যেতারে আমি ফুন্দ্রেই বুলিয়াও হারপাসিলাং। তারপরে তার ইয়োহান অইলা বামুন না করানি, তারপরে তানুর আদিম যেতা মণিপুরর রীতিনীতি, ঔতালো চলানি, ঔহান তার শিক্ষাহান আসিল। হান্তে তানু ঔ নাউরিয়া ফুলর কথা আংকরলা, মি মাতলাং, ঠিক আছে, তা আমার হৌপাররগ বুলিয়া মি তানুরে জিনিসহান বাগে। বাগানির পিছে তানু নিয়ামপারা এবারার হৌপারার য়ারি আংকরলা। ঔপেই থোকচম আমুবা শাস্ত্রী বুলিয়া বুজন আগো, ঔবাকা প্রায় 80 বছরর চুয়া আসিল। ঔ গিরকগই মোরে আংকরল, "ঙাইখ, বাঘে খৌরা হাইনা হাইরে ওয়াহিসিবু কারিনো?" ঔপেইর মাঝে মি মাতলু, মেইতেইলদে কাইনে চাগে দো বাহে ওয়াহিসিবু নি। অর্থাৎ বাঘে খানা এহান পুরাপুরি গালিয়ান হিসাবে। হ্যাঁ, এ শব্দগতে কুরাংত পুরি হুনলে তা বুলিয়া মাতলু মি মৈরাংথেম, সরি, থোকচম আমুবা শাস্ত্রী গিরকরে। ঔপেই গিরকে মাতলো, এগো আমার ববাকগ যেগো আসিলি, ঔগই বুললো আমারে প্রায় ইয়ে করলো, গালাইল করলো। হান্তে ঔপেইর মাঝে পিছেদে মি না কইলু। যেতাও, এর পিছেদে আরাক থোকচম আমুবা শাস্ত্রী বনকুগো ঔপেইত আসিলি, ঔগই মাতলো, "ꯏꯅꯣ, ꯆꯠꯁꯤ, ꯆꯥꯛ ꯂꯣꯔꯦ, ꯆꯥꯛ ꯊꯤꯔꯦ, ꯆꯥꯛ ꯆꯥꯃꯤꯟꯅꯁꯤ꯫" এহানর বিষ্ণুপ্রিয়া মণিপুরী, এহানর মণিপুরীহানতে কিহান অইতই? মি মাতলু, "যিকগা, ভাত লমইল, ভাত দিলা, খেইকগা।" ঔপেইর মাঝে গিথানক নিয়াম হারৌ অইলিয়া গদগদ অইলা যে আমারতাও ঠারহান আসে তাকো বুলিলতা পারাইয়া। গিরিগিথানি, কিন্তু হুকাং হুকাং ইয়র হাদিতই সমাজর সেবা। ঔপেই তানু নিজরে পরিচয় দিলাতা, খাঙাবকর যেতা আমার বিষ্ণুপ্রিয়া মণিপুরী আসিলা, ঔতাই পরিচয় দিলাতা তানুরে মিতেই বিষ্ণুপ্রিয়া বুলিয়া। হান্তে মি ঔপেইর মাঝে তানুরে মাতেসিলু, মিতেই বিষ্ণুপ্রিয়া নাগই, তুমি বিষ্ণুপ্রিয়া মণিপুরী বা মণিপুরী বিষ্ণুপ্রিয়া এহানলো পরিচয় দিও, কারণ মণিপুরীর দুগো শাখা, আগো মেইতেই, আকতা অইলাগাতাই বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া মি তানুরে ঔ জিনিসহান মি বাগা দিলু। এর পিছেদে তানু অবশ্য ঔ সময় 1982 ইংরেজির য়ারি মাতেসিলা যে এসাদে আমি তিলইয়া সেং করে এ জিনিস এহানলো আমি ইয়ে করে নুয়ারিয়ার তা কিতা না, তা কিতা য়ারি দেসি। হান্তে এহান মি পিছেদে যেবাকা ডক্টর কালীপ্রসাদ সিংহ গিরকর লগে পিদসুলপি য়ারিহান বাগাসি। বাগানি পিছেদে তা মাতলো, বিমল, এবাকা মণিপুরর পরিস্থিতি হবা নেই, এবাকা তানুরে তিল করানি মানে তানুরে অকওয়ার্ড পজিশন আহানাত বেলা দেনা। হান্তে গিরিগিথানি, আজি প্রায় ফেসবুকে কিতাতেও দেহুরি বা এতাতেও দেহিয়ার যে সেং করে বা মেইতেই আমার বেইবুনিও নিয়ামপারা নুকুলেসি যেতাই দিয় সমাজরে তিল করিয়া চলানির ব্যবস্থার কা করাত লাগেসি, ব্যবস্থা করাত লাগেসি বা ঔসারে হিসাবে কামও করিয়া যিতারাগা, করাই উঠক। Opposition versus support, এতা দিয়তাও চলেরতা। সময়র লগে তাল মিলিয়া চলানি ঔহানেই আর করি ডাঙর কথা। হান্তে সময় আহানাত আমি মেইতেইর লগে তিলইয়া চলেছিলাং, বারো সময় আহানাত আমার দাবি দাবার মাতুঙি লইয়া তানু আমার ইয়ে করলা, যেমন অপোজিশনে উবাসিলা, বা আমার বিরোধিতা করলা, স্বাভাবিকহান। যদি তানুর যেহান অধিকারহান আছে, ঔহানে যদি বাগন অনার ইয়ে দেখতারা, তানু করতাইহান, যেগইও করতাইহান। হানতে ঔহানর কা করেছিলা, কিন্তু যেতা অক আমি সফল অইলাং। এবাকা সেঙকরে বারো তিলনির চেষ্টা করতারা, করানি থক বুলিয়া মি মোর তরফেত্ত মি মনে করি। গিরিথানি, ঔ মোর খাঙাবকর প্রকরণ উহান, মি খাঙাবকে আকদিন নাঙে ত্রিপুরা চে পত্রিকাত 1984 ইংরেজি ছাপা আছিল, মোরতা মনে আছে। বারতে মোর ভ্রমণ কাহিনীর সংকলন আহান নিকুলেছিল দেশে দেশান্তরে বুলিয়া, ঔহানর পিছেদে মি ঔহানরে ছাপাছিল। গিরিথানি, এর পিছেদে মি ঔ ডিমাহার যে কালেক্টিভ ট্রেনিং আনাত আইলু, ঔপেইত গিয়া মি মোর যেহান ইনসো দুই যেহান লেরিকহান, ঔহান ছাপানির ব্যবস্থা করানি অকরলু। এর পিছেদে ঔপেই লিচিং প্রেস বুলিয়া আগো আছিল, ঔগত গিয়া টটরে ঔহান মি ছাপাত দিলুগা। তারপরে ভাগ্যক্রমে ত্রিপুরার কাঞ্চনবাড়ির গিরক আগো মোর লগে আছিল প্রফুল্ল বুলিয়া, তার শৌগ বাক্কা ডাঙর আছিল। হানতে যেহেতু মি গিরিথানি হাব্বিও হারপেয়ার, ফৌজি মানুগো, তে নিয়াম পারা বাহিরে যানারও আদেশ নেই, বারে বারে ঘনে ঘনে যানার সম্ভবও নাগই। ঔপেই ঔ শৌগরে মাতিয়া 8 কিলোমিটার যত দূরে আছিল মোর পালেল ক্যাম্পাসেত্ত পুরি ঔ ককচিংর ইয়ে জাগা ঔ। এর পিছেদে ঔ শৌগরে মাতিয়া তা নিক্কা গিয়া প্রুফ আনলোগা, মি প্রুফ চেয়া বারো দিয়া পেঠাইলু। তারপর আখুন গিয়া গিয়া মি জিনিস ঔহান ঔপেই গিয়া তানুরে সেটিং কিতা কিতি করুয়া দিয়া আইলু। গিরিথানি, এর সাদে বারে বারে তা মাতানির পিছেকার যুক্তিহান অইলগাতাই, এর সাদে অর পরিস্থিতিত থায়া মি গিরিথানি 14হান লেরিক ছাপিয়া নিকাললু, যেতারে হাদিগত মি আখুন হাবিয়ারির মোর ঔ লেরিক ঔহানির অ্যাকাউন্ট এহানি মাতে দিয়া দিই। অপরাজিতা কবিতা সংকলন 1980 ইংরেজিত নুকুলেছিল। 302 য়ারি সংকলন 1985 ইংরেজিত নুকুলেছিল। এ কবিতার পারেঙে কবিতা সংকলন 1987 ইংরেজিত। দেশে দেশান্তরে ভ্রমণ কাহিনী সংকলন 1998 ইংরেজিত। বারতে মহাপ্রয়াণরও সীমাহীন পথেদে কবিতা সংকলন 2010 ইংরেজিত। বিশ্বকবির কবিতা খানি রবীন্দ্র কবিতার অনুবাদ এক, এহান 2011 ইংরেজিত। বারতে ঔ অনন্তর ছেয়াই, এহান কবিতা সংকলন 2011। ইঞ্জাও সেনা আলয়া নাহিল, য়ারি সংকলন 2011 ইংরেজিত। সেঙকরে বিশ্বকবি রবীন্দ্র কবিতার 2 নম্বর বইহান, ঔহান 2015 ইংরেজিত। বারতে এরে সমাজ, এরে সমাজ এহান গিরিথানি মোর নাটক আহান, যেহান মি 1982 ইংরেজিত ইকরানি অকরেছিলু, তারপরে 1982 বারতে 83 ইংরেজিত ইকরানি অকরেছিলু, তারপরে এহান যোরহাটে মি যোরহাটে এয়ার ফোর্সে কোর্স আহান করাত গেছিলু, একটা meteorological observation course বুলিয়া, ঔপেই রাতি রাতি ইকরিয়া এহানরে বিলম্ব করেছিলু এরে সমাজ। কিন্তু এহান ছাপিয়া নিকালতৌ বুলতে না নিকালাছিলু, কারণ আহান আছে। ঔহান পিছেদে মাততৌ, আগে লেরিক লম করি। এরে সমাজ দিয়ঙ্কর নাটক আহান। এহান 2015ত মি ধর্মনগরে আমার অনিতা সিংহ, যেগর কোনো পরিচয় মোহতাজগো নাগই, ঔ গিথানকর প্রেসে দেছিলু। তারপরে ঔহানর পিছেদে মি ছাপা নাইয়া থাইতে আজিও ছাপা নাইয়া আছে, অথচ নিকুলেছে ইয়র মাঝে, এহান ছাপা অইলে 15ত, কারণ নিকুলানির কথা আছে। আর এবাকা পিছেদে 2019-এ গেলগা মারি কৃষ্ণ দা, শ্রীমতী অনিতা সিংহ গিথানকর গরর মাপুগো, গরর মাপু গিরকে আইয়া কি মোরে ঔহানর ইয়োহান দিয়া গেলগা, প্রুফ ঔহান দিয়া গেলগা হাবিহান নাটকহানর, কিন্তু আজিপি ঔহান জানা সম্ভব নাছে, কারণ নাটকহানতে দিয়া গেলগা, কিন্তু বারো সেঙকরে পাণ্ডুলিপিহান, ম্যানুস্ক্রিপ্টহান তার উপরে থা পড়েছে। যাই হোক, এহানি মেশানে করিয়া এবাকা দিল্লি বারতে ধর্মনগরর ভিতরে দিল্লি না তো এবাকা পেয়েও ছাপান আছে, অবশ্য এহান ভুলবশত নিকুলি করে দিবা, কারণ ওখানে নিকুলানির কথা যেটা হোক। এরে সমাজর পিছেদে ডাউন আম্রপালি এক্সপ্রেস, স্মৃতিচারণা। আনতে কবিতা? হ্যাঁ, স্মৃতিচারণা। এর পিছেদে 2016। খানি, হাবির খানি ইয়ে করছি। मम्मी भी नहीं कर सकता था। এর পিছেদে ডাউন আম্রপালি এক্সপ্রেস, যেহান প্রবন্ধ গ্রন্থহান, বারো স্মৃতিচারণা বেশিরভাগ, ঔহান 2016। এর পিছেদে বাংলা দুহান লেরিক, আসলে ঔহানি অনুবাদহানি করেছিলু ঔহানি, যেহান ঔ অনন্তর ছেয়া ঔহানর অনুবাদ করিয়া, সেই অনন্তর ছায়া, ঔহান 2011, বারো এক কবিতার পারেঙের অনুবাদ আহান, এই কবিতার পংক্তিতে, 2011। এরপরে বিষ্ণুপ্রিয়া মণিপুরী বারো বাংলা দ্বিভাষিক কবিতার লেরিক আহান, যেহান ত্রিপুরার কুমারঘাটর সুদ প্রকাশনীত্ত পুরি 2011ত নিকুলেছিল। ঔহানর নাঙহান ইলতাই আজি মোর কবিতা কিয়া, আজ আমার কবিতা কেন, এতা গিরিগিথানি নিকাললো। এখরুম আহিক 302র ককচিগর প্রকাশনার পিছেদে। বারতে আমার লগর মেইতেইর ভূমিকা এহানর মাঝে খানিক মাতে দিই। এ লেরিক এহান যেবাকা প্রকাশ অইয়া নুকুলানির পিছেদে ন্যাচারালি মোর যে অফিসগত চাকরি করুরি, ঔহানর সুপ্রিমো আগো হিসাবে, ঔগরে বাগানিও বাগানি যে মি এসাদে কামও করুরি বুলিব পারাইয়া, বারতে ইয়ে করানিকা বুলি। এর পিছেদে মেইতেই আমার মণিপুরর ইন্সপেক্টর দ্বিজমণি শর্মা বুলিয়া আগো আছিল, যেগত বাকা ইউনিটর সুবেদার মেজরগর কামহান করলু, তারে বাগেইলু। এসাদে মোর লেরিকহান বুলিয়া। হানতে ঔপেইর মাঝে পিছেদে গিরক নিয়াম হারৌ ইল, ও হবা অসে বুলিয়াতে। ঔপেইর মাঝে পিছেদে লেরিক ঔহানলো, আই, মোর লগে বুললো। ঔ 302হান নিলগা। নিয়া সিধা আমার সমাদেষ্টা গিরক অর্থাৎ কমান্ড্যান্ট গিরকরাং গেলগা। গিয়া গিরিগিথানি মেইতেইর ভূমিকাহান দেওয়ারিতা। ঔ কৃষ্ণ কুমার শর্মাও মেইতেই আগো আছিল, যেগই মোরে নিয়ামপারা গালিগালাজ করিয়া তারপরে লাগানির কাউ চেষ্টা করেছিল। বারো এগো মেইতেই আগো, যেগো মেইতেই মনে, আমি বামুনে তারে হামেশা নিউট্রাল বুলিয়া মনে করিয়ার, বারো অনাও থক, কিন্তু কোনো কোনো সময় তানু ভাষার ইয়লো হিসাবলো গিয়া তানু সাথে করতে রাখা। ঔপেই এ দ্বিজমণি শর্মা গিরকে এ লেরিক এহানলো গিয়া, কমান্ড্যান্ট ঔবাকা আছিল আর কে ঠাকুর বুলিয়া, নেপালিগো, হিমাচল প্রদেশর নেপালিগো, ঔ গিরকও পিছেদে বিএসএফেত্ত করি ইন্সপেক্টর জেনারেলগো ইয়া তা রিটায়ার অসি। ঔ গিরকরাং নিয়া মাতলোগা, স্যার, তা বিমল সিংহ, ফক্সট্রট কোম্পানির, এফ কোম্পানির তা ইয়েগো, বেতন বাবুগো, তারপরে কোম্পানি পে ক্লার্কগো, হানতে এহান তাই করেছে লেরিকহান। হ্যাঁ? বুলে ঔপেই গিরকগো আচানক অইল। ঔপেইর মাঝে পিছেদে লেরিক ঔহান তা আতহানাত লইল। লইয়া দিয়া ঔপেইর মাঝে মাতলো, "शर्मा साहब, इसका आप तर्जुमा करके मुझे बताएंगे," বুললো গিরকরে। ঔপেই শর্মা সাহেব, দ্বিজমণি শর্মা গিরকরে। ঔপেইর মাঝে তা মাতলো, "ठीक है सर, बता दूंगा। বারতে তি আহান কর, आप इनको प्रमोशन दो।" "मेरा यूनिट का एक आदमी इतना अच्छा काम कर सकता है? बहुत अच्छा, बहुत अच्छा," বুলিয়া তা মোরে নিয়ামপারা থাকাত দিল। তার পিছে মোরে প্রসেস করবানিকা মাতলো, মোর প্রমোশন আহানর কা বুলি। গিরিগিথানি, ঔ প্রমোশন ঔহান আজিও নিংসিং অউরি মি, গদগদ ইয়া নিংসিং অউরি যে ঔহান মোর নিয়ামপারা ইয়র লব্ধ পুরস্কার আহান, ইয় করিয়া পাসু পুরস্কার আহান, মোর পুরস্কার আহান হিসাবে পাসু আহান, মি ঔহানরে নিয়ামপারা আজিও সম্মানর চোখে দেউরি। কিন্তু ঔতার পিছেদে মি গিরিগিথানি ডাইরেক্ট পরীক্ষা দিয়া assistant sub inspector পোস্টে গেলুগা, পদে গেলুগা, পরীক্ষা ডাইরেক্ট দিয়া দিয়া। তাতে ঔহানর কথা। তবু মি ঔ প্রমোশনরে কোনোদিন মি লেই না করেছু, কারণ ঔহান মোর প্রতিষ্ঠার য়ারি আহান আছিল, ঔহান মি হারপাসু, কিন্তু ঔপেইরে এবাকা ইয়র য়ারি আহান আহিলতা, দ্বিজমণি শর্মার য়ারি আহান আহিলতা। তা ঔপেই মাতে পারাছিল। তা এহানতে মোর ঠারহান নাগই, মোর ভাষাহান নাগই, এহানতে কাছাড় বা ত্রিপুরার চলের ভাষাহান, আসাম বা ত্রিপুরার চলের ভাষাহান বুলিয়া মাতে পারাছিল, কিন্তু দ্বিজমণি শর্মাই ঔ য়ারিহান না মাতেছিল, না মাতিয়া মাতেছিল, "सर समझाऊंगा" বুলেছিল। মি হারপাসু বারতে তাও হারপার, এহান পাকরিয়া হারপেইল মতো সময় তারাং নেই, কমান্ডেন্টগরাং নেই, বারো এহান তা কোনোদিন দ্বিজমণি শর্মায়ও গিয়াহান তা তারাং গিয়া পাকরিয়া এহানর অর্থ বাগাত নাও যিতই, এহান হারপেয়া দে জিনিস, তবু তা উবাকা মাতল, "सर, मैं समझाऊंगा।" গিরিগিথানি, এতারে মাততারাতাই হৌনাবি, এতারে মাততারাতাই মানুরে কিসাদে করিয়া, মানুর মানে মানবিকতা ঔহান আর কি, হানতে ঔ সময়টা ঔসাদে করিয়া ইয়ে করেছে। এর পিছেদে মি ঔহানর ইয়েহান পেইলু, ইয়েহান, 302 নুকুলিল, 302 নুকুলিল। হারপেয়ার গিরিগিথানি লেরিক কতিহান বিকের, কতিহান না বিকের। গিয়ারে করে নিয়া বেলাইলুগা, কতহান মানু নিলাগা, কতহান দুবা আকর মাঝে দিয়াইলু যেতাই বাটলা, মরে কতিহান পয়সা দেছিলা, না দেছিলা, উতার হিসাব নাও থইলু। কামহান অইলতাই এহান আখুরমুদা নিকালা দিয়া সমাজে এহান লেরিক এহান থাক, এহানেই মোর ইচ্ছাহান আছিল। মণিপুরেত্ত পুরি তুরাত গেলাং, তুরাত গিয়া পিছেদে মি 1927 ইংরেজিত অপরাজিতা, সরি, এ কবিতার পারেঙে নিকাললু। গিরিগিথানি, এতা ছাড়া মোরাং আর দিল য়ারি কিত্তাও নেই। যদি মাত্তারা আমি অমুক সংগঠন ঔহানর লগে তিলইয়া না, অমুক সংগঠন ঔহানর লগে তিলনির মতো মোরাং সুযোগ নেই আছিল, যেহেতু মি আগেই মাতলু, মি ফৌজে চাকুরি করুরিগো, মিলিটারি চাকুরি করুরিগো। হানতে ঔ প্যারামিলিটারি থায়া সমাজর সংগঠনর লগে তিলয়া সমাজর অমুক জাগাহানাত। তবে এতার হাদির মাঝে মি মোর লেখা চলেয়া যাউরিগা, আমার পৌ পত্রিকাত মোর ইয় নুকুলের বা অন্য পত্রিকাত মি করেছু বুলিয়া মোর ঠিক মনে নেই। তবে এহানাত মি আমার পৌর মাঝে মি কন্টিনিউয়াস করিয়া গেলুগা, এহান মোর মনে আছে। এর পিছেদে এ কবিতার পারেঙে যেবাকা প্রায় কম্পোজ লমইল, ঔপেইর মাঝে ফাইনাল প্রকাশ করানির আগে এহান আকদিন মি গুয়াহাটির ইউনিভার্সিটি ক্যাম্পাসে গেলুগা কালীপ্রসাদ ওঝার ঔপেইর মাঝে গিয়া ভূমিকাহান ইকরানির কারণে লগে লগে বারো কপি আহান পোস্টালে দিয়া পেঠাছিলু ব্রজেন্দ্র ওঝারাং, ব্রজেন্দ্র ইয়র কাউলিয়া, ভূমিকাহান ইকরে দেনা। হানতে উবাকা কালীপ্রসাদ ওঝাই ইংলিশলো তার ভূমিকাহান ইকরে দেছিল। দস্তুর মতো পাকরিয়া, ঔদিন মনে আছে কালীপ্রসাদ ওঝা খানি ইয়র প্রকৃতির আছিল, হারৌপিয়ম করানির প্রকৃতির আছিল, ঔপেই কাদাত মেইতেই, মণিপুরর মেইতেই, ইউনিভার্সিটির মেইতেই প্রফেসর উগর মালক গিথানক উগো আছিল, উগরে মাতল। তা মণিপুরর উগো না বুলিয়া মাতল। তে রংহান দেহিয়া গিথানক ঔ কিহান খালকরলো মাতে নুয়ারতৌ, নিশ্চয়ই না খালকরে থাইব এগো মণিপুরর উগোহান। তবু আয়াতে খাই ঠারলো আংকরলো, মেইতেই ঠারলো আংকরলো। আমি মেইতেই ঠারলো জবাব দিলু, পিছেদে কিয়া বয়স্ক গিথানক আগরে কিয়া ইয় থইতু বুলিয়া মি মাতলু, মি মেইতেইগো নাগো, মি বিষ্ণুপ্রিয়া মণিপুরীগো, কিন্তু মি মেইতেই পারুরি বুলিয়া ঔসাদে করিয়া ইয়হান করেছিলু। গিরিগিথানি, আজি নিয়ামপারা দুঃখ নিংসিংউরিয়া কি নিয়ামপারা আলোচনার পিছেদে উবাকা কালীপ্রসাদ ওঝাই মোরে মাতেছিল যে, মনার পিছে যেহেতু তা তারও পরিগ্রহ না করেছিল হানতে, পিছেদে তা কুম্পেই গিয়া থাইতৌগা, কিতা থাইতৌগা বা কিসাদে কিতা করতৌ, এতাই মি য়ারি দিলু কিতা মাতলো, তার যেগো দিব্যাশ্রম, এ দিব্যাশ্রম এগরে কিসাদে চলেইতই, এই য়ারিহান হাবিহান তা মোরে মাতলো, ঔপেইর মাঝে নারিকল রুইতৌ, নারিকল রুইয়া হদে, তারপরে জিপ গাড়ি দুহান চলেইতৌ, এতা উবাকার য়ারি, 1986 ইংরেজির য়ারিহান এহান, হানতে ঔপেইর মাঝে সাদে চলিয়া যিতইগা, সাদে চলেইতৌ। কিন্তু গিরকর ঔ শখর দিব্যাশ্রম আর না চলিল, এর পিছে পিছেদে যেহান অইল ঔহান গিরিগিথানি হাবিয়ে আছি। যেতাও এবাকাতে গুরি শঙ্কর ঔপেইর মাঝে বিল্ডিং আগো কিতা হমর বুলিয়া। গিরিগিথানি, এর পরে এ কবিতার পারেঙে নুকুলিল, ঔহানও ওঝা বাবা ইসনা প্রকাশ নিত্য। নুকুলানির পিছেদে এহান 1987 ইংরেজি। এর পিছেদে মোর ঔপেইত্ত পোস্টিং অইল মোরতা গৌহাটিত। একরুম গৌহাটিত আসলে য়ারিহান আহিল, যেহান মোর আজিকার প্রিয় মানস বারো হরেন্দ্র, যেতাই মোর আজিকার এহানর মাঝে দিয়াক চুটি মাতানির কাউলিয়া মাতলা, তানুর লগে মোর দেহা অনার সময়। ঔপেই মি গৌহাটির আমার ক্ষেত্রীয় মুখ্যালয় অর্থাৎ সেক্টর হেডকোয়ার্টার্স গৌহাটিত আছিলু, যেগো এবাকার বিমানবন্দর, গৌহাটি বিমানবন্দর বরঝারর কাদাত আজারা বুলিয়ার কি, যেহানরে আমি পাটগাঁও বুলিয়ার, ঔপেইত আছিলু মি। তারপরে থাইলুতাই মি ইয় আজারার নোয়াপাড়া গাঙে। এর পিছেদে প্রায় বিধান সিংহ, আপনি চিনেছি গিরকরে। বিধান আসিলিও, বিধানর লগে মোর তা আগেও খানি পরিচয় আসিল, তার বনক আগো আমার ঘরে লুহং দেছি, তারপরে তা সাহিত্যিক কর্মী আগো বারতে মিও করলু, হাতে ও সুবাদে পরিচয় আসিল, তাও বাকা ইউনিভার্সিটি লমইলগা বছরহান পাউরি আসিল, হাতে প্রায় তারে উনানি দিল, তার পিছে তাও মোর উপিত আহিল করলো, পরিচয় অনার পিছে, হারপানির পিছে। হানতে জিতেগা টিম আহান, যেতা উবাকা গুয়াহাটি ইউনিভার্সিটি পাকরলা। যে টিম উহানর নাঙ উতাই মানস, যেগো এবাকা ডক্টর মানস হিসাবে নিয়ামপারা বিখ্যাত বারো নিয়ামপারা সামাজিক কাম করে যারগা, তা বাদে ডক্টর হরেন্দ্র, এবাকা মিজোরামে যেগো কলেজ আগর প্রিন্সিপালগো, নিয়াম হারৌ তানু যে আজি এতা উন্নতি করলা এতা, ভারতে গোপীকান্ত সিংহ, যেগো ডাবল এমএ করেছে, কিন্তু নিয়াম দুর্ভাগ্যর বিষয়হান, তা অকালে আমার হাবিরে এরে দিয়া গেলগা। এ গোপীকান্ত সিংহ, তা বারো কুয়ারগো, মানস বারো হরেন্দ্র, দিয়গি পাথারকান্দিরতা, আগো নালি বারো হরেন্দ্র মাতো হানি উঠি, আগো ইয়র বারো, কাদের গাঙ আহানর মতো মনে। এর পিছেদে রানু, যেগো রাজচন্দ্র সিংহ, যেগো এবাকা গুয়াহাটির মাঝে নীলাচল কি কলাকেন্দ্র বুলিয়া তা আগো চলার। অর্থাৎ যে সৌগি, যে গিরকগি ঔবাকা মোর লগে উনাসিলা, ঔতা হাব্বি এবাকা কোনো না কোনো সামাজিক কাম আকিহান করে করে হাব্বি উতার লগে জড়িত আছে। এর পিছেদে রূপক, যে এবাকা কুকরাঝারে কলেজ আগত বাগানে বারো সুজিত কুমার সিংহ শিবু, যেগো মাইবঙে, না হাফলঙে, উপির মাঝে কলেজ আগত বাগানে। এতা হাব্বির লগে দেখা অইল। এর পিছে তানু আগ্রহ করলা, দাদা, তিও আসো থানতে আমি পত্রিকাহান নিকালে, ইমাত্তু হয় পত্রিকাহান নিকালে, হবা সুযোগর হার কথা। হানতে তুমি উহান ঠিক করো। বুলে গিরিগিথানি উপি প্রেরণা বুলিয়া পত্রিকাহান আমি নিকাললাং। আমি বুলতো হাব্বির যৌথ প্রচেষ্টালো আমি নিকাললাং। নিকালেইয়া উপির মাঝে পিছেদে উহান ইয়ে করানি এবাতে কিসাদে করানি উপদেষ্টার পদে মোরে থইলা তানু বারতে ও পত্রিকাহান এ ছাত্র সৌ এতাই, ছাত্র এতাই, ঔবাকা হুদ্দা নিজর পড়ার খরচহানি আহের এতাই, ঔবাকাই তানুর সামাজিক চেতনা বুধুয়ান আছে হানতে, উপির মাঝে তানুর খানার পয়সা তাহের তাত্ত ইয়ে করিয়া দিয়া, খানি স্পেয়ার করে করে হাবিয়ে কালেকশন দিয়া বারতে মিউ খানি দিয়া, খানি গজে দিয়া, তলে দিয়া, যে সাধু বালা আমি ও প্রেরণা পত্রিকা উহান নিকাললাং। তারপরে নিকুলানির পিছেদে উহান কিয়া বাইন্ডিংর পয়সা দিতাং বুলিয়া হাবি একদিন পুরইয়া মোর আজারার ঘরে, ও গুয়াহাটির আজারার মাঝে হাবি গিয়া আইলা, আইলার মাঝে পিছেদে ইমে হুরুয়ার কাং বান্দারা হান। মিউ মাতুনাই গিরিগিথানি যদিও মি চাকরি করলু, কিন্তু নিয়াম লেরাইয়া চললু সময়হান। কারণ গরুয়া গড়াগো চলানি লাগি। হানতে ঔতার হাদিত মাঝে আইলা, আইলা কপুরি রবিবারে হাবিহানে বইয়া এ পাঁচ ছয় গই, সাত গই মোর গরগিথানিতে হুপির মাঝে, বাপুতারান ব্যস্ত আসিলি। আমি প্রেরণাহানরে হাবিয়ে বাইন্ডিং করিয়া, এর পিছে হুদ্দা কাটিংহান করিয়া। তারপরে ঔতার হাদিতে যেবাকা ইয়ে অইলে ফির মাঝে মি অপিত্ত পুরি প্রায় মোর অফিসগত্ত এহান যেহান ছাপা অইল আজারার মাঝে গধূলি বাজার বুলিয়া, উহানর দূরত্বহান প্রায় 3 কিলোমিটার। এতা উরে হাদিত যেহান মিডিল ইয়র মানে লাঞ্চ ব্রেক আহান যেহান পাউরি আধা ঘন্টার কা, উহানর ভিতরে আইলু কপুরি দাবদাইয়া, এতা নিয়া, এসাদে প্রুফ চেয়া, তারপরে কোনোদিন গপিরে মাতিয়া, কোনোদিন মানস, মানস পত্রিকাহানর সম্পাদক আছে। এসাদে করিয়া গিরিগিথানি চলে কল ইয়া করলাং। উহান, ও সময় মি আমার মারুর লগে থায়া করেছিলু কামহান। গিরিগিথানি। এর পিছেদে গুয়াহাটিত থাইতে মি মোর কোনো লেরিক ছাপা নোয়ারেছু, কারণ সবে সামনে সময়ও না পাছিলু পর্যাপ্ত। পিছেদে গেলুগা অপিত্ত পুরি গোয়ালিয়রে। একরুম মোর, অর্থাৎ হিন্দি বলইত গেলুগা। হানতে একরুম মোর কৃষ্ণ অধ্যায় আহানর আরম্ভ, যেবাকাত্ত পুরি আর মোর লেরিকর কোনো নাংসাত নেই। ছাপানির কোনো ইয়েও নেই, উপায়ও নেই। এর পিছেদে গোয়ালিয়রে কত বছর থায়া, কিন্তু চলের মোর, আমার কৌ পত্রিকা করানির কাম উহান চলের। তারপরে গোয়ালিয়রেত্ত পিছেদে গেলুগা কাশ্মীর। কাশ্মীরেত্ত পুরি 2000 সরি, 1997 ইংরেজিত কাশ্মীরেত্ত মুর্শিদাবাদে আইলু। অর্থাৎ শঙ্করে বাংলা বলইতা আয়া হমেইলুগা। ঔবাকা মুর্শিদাবাদর লালবাগেত্ত মোর দেশে দেশান্তরে ভ্রমণ কাহিনী সংকলন ঔহান ছাপানির ব্যবস্থা আরম্ভ করলু। তারপরে ঔহানর মলাটহান মি গোয়ালিয়রে ইয়ত ছাপাসি, গোয়ালিয়রে ছাপাসিলু, ইয়র মাঝে থাইতে, গোয়ালিয়রে থাইতে, ঔহান গিয়া 7-8 বছর পিছেদে গিয়া বইহান ইয়া নুকুলেরগাতা ইয়র মাঝে, মুর্শিদাবাদে। মুর্শিদাবাদে আকপেইত আসিলাং, আনতে খুব সুবিধা আসিল। ঔপেইত মি আর বইহানর মলাট লাগানির কা বুলিয়া মি আর অন্য তানুর প্রেসরে নাদলু, ঔহান মি নিজেই গড়া নিয়া হাবি, মি নিজে ছাপিলু, তা কাটিংহান করিয়া আনুইলু। এর পিছেদে একদিন ডক্টর কালীপ্রসাদ অজাই মোরে টেলিফোন আহান করলো, 1998 ইংরেজি, এ লেরিক এহান নুকুলানির পিছেদে মি ফৌকরানি ফৌকরে দিলুগা, যেটা ওবেলা ফৌইলগা, ফৌনির পিছেদে অজা গিরকে মোরে টেলিফোন করলো যে, এখনকার লেরিক এহান দিব্যাশ্রমেত্ত নিকাললো বুললো, যেহান দেশে দেশান্তরে হান। কিন্তু আমি উবাকা মনে আছে, দিব্যাশ্রমেত্ত নিকালাসি। এর পিছেদে মোরে অজাই বাগিল লগে লগে, তোর নাঙহান এমারি নাং সাহিত্যশ্রী না কিতা পুরস্কার আহানর কা বুলিয়া মনোনীত অইল, যেহানাত তোর নাঙহান আছে, দিয়া আহিস, তোরতা মুর্শিদাবাদেত্ত এপেই আহানির বাদে যানার ইয়ো দেনা অইতই, ভাড়াও দেনা অইতই, বাদে তোর কিনানি পুরস্কারহান এপেইত আমি দিতাঙাই। চন্দ্রপুর উবাকা দেশে 1998 ইংরেজি মোরতা মনে আছে। গিরিগিথানি, পুরস্কার ঔহান পানা ঔহান ডাঙর কথা নাগই। মি সামাজিক কাম এহানি, সমাজর কাজে কিতা করে পারুরি ঔহান কথা না। আনতে যেতাও মিডিয়া যথাসময় ফৌরিয়া ঔহান মাসিলু। এর পিছেদে 1997, সরি, 98 ঔ দেশে দেশান্তরে, হ্যাঁ, 98। দেশে দেশান্তরে নিকুলানির পিছেদে গিয়া, দেশে দেশান্তরে নিকুলানির পিছেদে গিয়া আরম্ভ অইলগাতা, অনেক বছর পিছেদে 2010-এ, 2010-এ উপির মাঝে মি পিছেদে ইয়ত্ত পুরি, কাশ্মীরেত্ত পুরি, দিল্লিত পোস্টিং অয়া আইলু। দিল্লির টেনিওর লমনির পিছেদে 2009 মোরতা পোস্টিং দিলাতা আগরতলা, মি ইন্সপেক্টরগো উবাকা, আগরতলা ইন্সপেক্টর মিনিস্ট্রিয়াল, উবাকা মোরে আগরতলাত পোস্টিং দিলা। আগরতলাত পোস্টিং দিলা হানতে মি মোর হামেশা মোর ইয়ান আসিলতা, মি আমার মানুর হাদির মাঝে গিয়া সেবা নংবাহান করতৌ হানতে চেইলু মোর আমার ইয়ান ছিল হেডকোয়ার্টার এস্টাবলিশমেন্ট এতা কুম্পেই কুম্পেই আছে। হানতে ঔপেইত হারপেইলু কৈলাসহরে রাংরুং বুলিয়া চা বাগান আহানর মাঝে ইউনিট আগো for the time being set up করানি অসে। ঔপেইর মাঝে লগে লগে মি মোর বন্ধুবর assistant commandant ministerial Muthu বুলিয়া আগো আসিল। ঔ টি এস মুথুরে মি টেলিফোন করলু, মোরে তি কৈলাসহরে অমুক ব্যাটালিয়ন ঔহানাত পোস্টিং করে দে। গিরকতা উবাকা আগরতলা হেডকোয়ার্টার আসিল, তারপরে তা ইয়র হবা, ইয়র আসিল আছে। তা মোটামুটি মোরে ঔ পোস্টিং ঔহান করে দিল। ঔ পোস্টিং ঔহান করে দেনার পিছনে মোর আরম্ভ অইল কৈলাসহরর মানুর লগে পরিচয় পাওয়া। মি নাও চিনু, মোর জীবন নাগেসু বাউ তাকে তাদের গাঙেদে। এর পিছেদে মে হারপাউরি খবর লমি। পিছেদে একদিন ঔপেইর কাদার ডলুগাঁওর বাঙালি আগো আসিল, দত্ত, দত্ত বুলি। দত্ত, তুমি চিনো নি এখানে কোনো মণিপুরি গাঁওর কোনো পরিচয় টরিচয় জানা আছে নি বুলে। অয় স্যার জানা আছে বুলে, ঔপেই তা মোরে বাগেইল, অমুক উগো চিনু, তমুক উগো চিনু, বুলে যেতা বাগেইল। এর পিছেদে কালক্রমে পরিচয় করতে করতে গিয়া মোর লগে যেতা চাকরি করেছিলা, ঔতার ইয়ারিও, ইয়ো, তা বাগেইল আর কি। হানতে পিছেদে গিয়া ঔতার লগে পরিচয় অইল। ঔপেই হাতে হাতে মি ঔপেইত মোর যতদূর সাধ্য মি যেতা করে পারুরি, ঔতার চেষ্টা করলু। একদিন গিয়া কলাবাড়ির কাঙর দিনে, 2009 ইংরেজিত, কাঙর দিনে মি ইমে কেহেম কত, বড় সস্তা আছিল আর কি, ঔপেইর মাঝে কেহেম এতা। তাতে ঔতা কতগো দিতৌগা বুলতে হারপেইলা গিরিথানি, ধর্মপ্রাণ দেশ আর। কিন্তু মি ধর্মপ্রাণ মানুগোতে ঠিক নাগই, অইলেও মি, হাতে ঔহানতে পিছেদে তি যারগা মাহিতে, আমারতাও দিয়া দিসগা স্যার বুলিয়াতে, কতগো আহানে মাতলা, মাতিয়া হদে ইয়া তানু এতা নেগা বুলিয়া মাতলা। ঔপেইর মাঝে পিছেদে দেহুরিতা বাক্কা পয়সাগো কুলইল। হানতে পিছেদে মি লগে লগে গাড়িহান জুগত করলু, গাড়ি আহান জুগত করিয়া 600গো কেহেম, তারপরে খাটল লনা না লাগেছিল। খাটল 70গো না 80গো, ইমা আমার যেহানাত আমি যেপেই ক্যাম্পাসগো আছি, ঔপেইতেই খাটল একুশ ধরসে হবাই, হানতে খাটল এতা সিরিয়া, আর বাত্তি গছে, আধা কাঁচা আছে, এতা হাবি সিরিয়া মি ঔপেইর মাঝে আস্তা কলাসরর যতহান গাঙ আছিলা, ঔ কলাবাড়ি, ইসবপুর, গুলদারপুর, বারতে চৌধুরীপাড়া, বিদ্যানগর, কি নাঙ, কীর্তনতলি, এতা কিতাত গেলুগা, তবে হাই, মি ঔবাকা ফুলতলি বারতে জারইলতলা ঔতাতে সরব নুয়ারেছুগা, নাগেছুগা, যেকোনো কারণবশত। এর পিছনে আর কিতাতে গিয়া হাবিত ঘরে ঘরে গিয়া বাটে দিয়া আইলুগা। ঔপেই নাঙ পানার কা নাগই গিরিগিথানি, যেহেতু ঔহান মি করে পারলু হানতে বারো পয়সা ঔতা হাবিয়ে দিলা হানতে মি গিয়া ঔ জিনিস করিলু। যেতাও মি নিয়াম হারৌ অইলু, যেসাদে কাম আহানাত লাগে পারলু। এর পিছনে 2009 পাউরি, ঔপেই ইয়র অধিবেশন আহান আছিল, আমার মহাসভার অধিবেশন আহান আছিল, যেহানর মাঝে মি বাস আহান, 2-3 দিনকার যেহান অধিবেশন আহান আছিল, সম্পূর্ণভাবে বাস আহান ঔপেই দিয়া দিছিলু, আমার বিএসএফর বাস আহান দিয়া দিছিলু মি, যাতে ঔপেই মানু আনানি বারো ঠিক করে দেনা নেনা। তারপরেতে ঔপেইর মাঝে গিয়া শামিয়ানা, তাবু, চেয়ার, টেবিল, ডেকচি, বারতে ইয়ো কিতা কার্পেট, বারতে ত্রিপাল, এতা কিতা কিতি হাব্বি নিয়া মি ঔপেইর মাঝে নিয়া মি সাহায্য করানির চেষ্টা করেছিলু। মি পারলু হানতে, মি মানু কারকারলো গিয়া, মি নিজেই গিয়া ঔহান মি করেছিলু। গিরিথানি নাঙর কা নাগই। আকদিন মি সমাজর সেবা, কিছুদিন আহান পিছেদে সমাজর কাদাত আইলু মাইতে, এ সমাজর, মি কিন্তু মহাসভার সক্রিয় সদস্যগো নাগই কোনোদিনও, বারতে মহাসভার লগে মরমাটিক ওতপ্রোতভাবে জড়িত নাগই মি। কিন্তু করলু যেহেতু আমার সংগঠন আহানে করতারা হানতে বুলিয়া গিয়া মি ঔহানর মাঝে ঔহান করলু না। মি ঔ সময় মহাসভার কার্যকলাপ বা ক্রিয়াকলাপে ইয়গো হারপাসুগো নাগই, ঔতা দেনার পিছেদে ঔপেইত্ত মি পানিসাগরে আইলু। পানিসাগরে আহানির পিছেদে 2010র য়ারিহান, মি পানিসাগরে আহানির পিছেদে ঔপেইত মোর মহাপ্রয়াণর সীমাহীন পথেতে প্রকাশ করলু। মোর এ ত্রিপুরার পানিসাগরর এরে পোস্টিং এহান মোর সাহিত্যর মি নিজর তরফেত্ত মাতুরিতা, এহান স্বর্ণযুগহান বুলিয়া মি মাততৌ, কারণ ঔপেইত আহানির পিছেদে মোর প্রায় লেরিকহান ঔপেইত ছাপা অইল আর কি, যেতা অইলতাই মহাপ্রয়াণর সীমাহীন পথেতে, বিশ্বকবির কবিতাখানি, ঔ অনন্তর ছেয়াই, ইঞ্জাউসেনা আলয়া নাহিল, শঙ্করে বিশ্বকবি, বারতে ডাউন আম্রপালি এক্সপ্রেস, আজি মোর কবিতা কিয়া, আজ আমার কবিতা কেন, কারণহান অইলতাই এতা, বারতে বাংলা সেই অনন্তের ছায়া, বারো এই কবিতার পংক্তিতে। হানতে এহানর একমাত্র কারণহান অইলতাই মি হবা ইয়ো পেইলু, একে তো পানিসাগরে থাইতেও, পানিসাগরেও প্রেস আগো আছিল, যেগত ঔপেইতেও দেছিলু, বারতে কৃষ্ণদাই, অনিতা গাছির প্রেসেত্ত ফুরি প্রায় লেরিক নিকুলে। হানতে গিরিগিথানি এতাই গাতাই মি কাম করানির চেষ্টা করলুতা। তারপরে এতা নিকালানির পিছে আরাকউ যুক্তি আহান আছিল, এতা লেরিক এতা নুকুলের হাইয়ান, কিন্তু লেরিক একে তো মি থাউরিতাই হাবি সমাজেত্ত একদম বিচ্ছিন্নভাবে থাউরি মানু আগো। কারণ মোর চাকুরিহান ঔহান হানতে। হানতে এতা বেসানির কথাও নেই, ইমে গিয়া ঘরে গিয়া কুলরগা ছাপা অর, আরতা দিলস লক্ষ্মীন্দ্র সিংহর ঔপেইত্ত বাক্কা গেলগা লেরিক তাও ছাপেইল মোর লেরিক। চারিহান লেরিক তা ছাপাছিল, মোরতা মনে আছে। হানতে আরতা দিলস লক্ষ্মীন্দ্রর ঔপেইত যারগা। কিন্তু লেরিকহান কতিহান সারি বারো অর লেরিক এহান ঔহানর কোনো পৌ নেই। যেতা অক, ঔপেই অনুকূল সিংহ, যেগো বসন্তর কলিগ বারো কাঁটাতারর বেড়া, অনুকূলদা নিয়ামপারা সেন্সিটিভ লেখক আগো, তার লেখা, তার যেতা গল্প যেতা, ঔতা নিয়ামপারা পাকরানির মতো গল্প, ঔতা পাকরেসি হাবি গিরিগিথানি হারপাসি। দাদাগিরক ঔবাকা আসিলতা, অনুকূল দাদাগিরক ঔবাকা আসিলতা ত্রিপুরা রাজ্যর সম্পাদক। হান্তে তার সুবাদে খানি মানি লেরিক অবশ্য ত্রিপুরা গভর্নমেন্টর ইয়র মাঝে হমেলি খানি মানি, খানি মানি গিরিগিথানি, ঔতা আকতা 25হান, আকতা 50হান, এসাদে করে ইলে বাক্কা কতহান ঔতা অফিসে যেতা ছাপা অইল, ঔতা প্রায় গেলগা। হান্তে যেতা অক ঔহান তারপরে ইয়ো খানিহান অনুকূলদার সৌজন্যে অসিল, যেহানরে মি আজু নিয়াম শ্রদ্ধা সহকারে নিংসিং। বারো শঙ্করে মোর পানিসাগরর পর্ব লমইল। পানিসাগরর পর্ব লমনির পিছে শঙ্করে পোস্টিং অয়া আইলু কম্প্যাশনেট গ্রাউন্ডে। হান্তে আহানির পিছে বারো শঙ্করে সমাজেত্ত পুরি বারো শঙ্করে দূরে আইলু। যাই হোক, এর পিছেদে 2016 ইংরেজিত বারো শঙ্করে এপির পর্বহান চুকিয়া, 2012ত আহাসিলু, ইয়ত্ত পুরি, এপির পর্বহান চুকিয়া মি প্রমোট অইলু অ্যাসিস্ট্যান্ট কমান্ড্যান্ট মিনিস্ট্রিয়ালগো হিসাবে। ঔপেইত মোরে বহু চেষ্টা করেসিলু মি আকখুরুম মোর গৃহ শহর শিলচরে, অর্থাৎ মোরতা হাইলাকান্দি, হান্তে একমাত্র কাদার জায়গা অইতে শিলচর পোস্টিং অইল বুলিয়া। কিন্তু ভাগ্যর বিড়ম্বনা, মোর লগর এতা হাব্বি, এগরে মাত্র মি শিলচরে আসু বুলতারা, মাসিমপুরে আসু বুলতারা, ঔগরে মাত্র যেতা বিএসএফে চাকরি করলা, এতাই হাব্বিয়ে মাততারা মি তো ঔপেইত আসু বুলিয়া, হাব্বিয়ে করিয়া গেলাগা। কিন্তু মোর 38 বছর 6 মাহা 5 দিনর সেবাকাল লমকরিয়া জিতেগা মি ইয়র মাঝে মাসিমপুরে পোস্টিংয়ে থা নুয়ারেসি। এহানেই মোর দুঃখর য়ারিহান, বহু চেষ্টা করানির পিছেও মি নুয়ারেসিলু। ঔহান মোর ভাগ্যর বিড়ম্বনা। পিছেদে তুরাত এহান লমইলগা, ঔপেইর মাঝে মি পিছেদে অনেক রিকোয়েস্ট করলু মোরে শিলচরে দেই বুলতে, ঔপেই শিলচরর দিলাগা তামি, আরে তোর তো একদম গর্ব কালার দিলাম নাই বুলিয়া মোরে তুরাত দেসিলা। যাই হোক, ঔহান মোর লাস্ট পোস্টিংহান, লমইলগা পোস্টিংহান। তুরাত গিয়া মি পিছেদে যে ইয়গো প্রায়, হ্যাঁ, 2017, অর্থাৎ 30 বছর আগে যে প্রকাশনীগত্ত পুরি এ কবিতার পারেঙে নিকালাসিলু, ঔ প্রেস ঔগর মাঝে গেলুগা হান্তে, ঔ প্রেসর মালিক ঔবাকা তাও মোর লেঙ্কাগো আসিল, ঔবাকা তাও জোয়ানগো আসিল, 30 বছর পিছে জানার পিছে গিয়া মি পরিচয় দিলু। আপনি চিনছেন আমাকে বুলিয়া মাতানির পিছে তা মাতাসে। হাই চিনুরি না চিনুরি, ঔপেই মানে তারে হাবিহান জিনিস তারে মনে করবাইলু, ঔপেই তা চিনল। ঔপেই গিরিগিথানি মোর ডাউন আম্রপালি এক্সপ্রেস এ লেরিক এহান ঔপেইত্ত পরিশ্রম করে নিকাললু। এবাকা পেয়াতে এহানেই লমইলগা লেরিকহান অইয়া আসে, এর মোর লগে নিয়ামপারা ইয়গো মাইয়ো গেলগা। হার্টর নুয়ারাগো অইলু, দুগো দুগো স্টেন্ট লাগিল। হান্তে তারপরে নিয়ামপারা নিজর পারিবারিক নিয়ামপারা চিন্তাও আসে, ঔতার খানিত্ত করিয়া যেতাও। এসাদে করিয়া গিরিগিথানি, আজি মি হাব্বিরে মোর পক্ষত্ত পুরি ইয়হান দেনার চেষ্টা করলু যে এমাটিক নিয়ামপারা ইয় থানার পিছেদেও যদি কোনো করাং গুড will Ahan, অর্থাৎ তার নিজস্ব যদি ইচ্ছা শক্তি আহান থার, ঔহানিলো এতা হাবি অড সিচুয়েশনর হাদিতেও আমি সমাজর কাম করে গিয়া পারিয়ারগা। এ মেসেজ এহান দেনার চেষ্টা মি আজিকার নুয়া যুবকরে মি দিলু, যেহান মি মিলিটারির মতো গুরুত্বপূর্ণ সংস্থান আহানাত থায়াও মি করে গেলুগা, ঔহানরে মি বাগানির চেষ্টা করলু। গিরিগিথানি, একরুম আহিক ওজা ব্রজেন্দ্র সিংহর গজে, যেহান ওই ডিক্লেয়ার করলো তা তার মোর গজে নিয়ামপারা, তার গজে দিতই বুলিয়া মোর মানসে মাতেসিল। হান্তে ঔহান মাতিং গিরিগিথানি। ব্রজেন্দ্র ওজার লগে মোর সম্পর্ক এহান হামেশা থায়া গেসেগা। প্রত্যেক ছুটি এহানাত মি ওজা গিরকরে গিয়া হমাহান দস্তুর মতো দিলুগা, লগে বরুণ ওজারও। তারপরে যতহান লেরিক নুকুলিল, অতহান লেরিক মি দিয়া আইলুগা। মি জানার পিছে নিয়ামপারা হারৌ অইল ওজাও। তারপর আইলেতা বিমল আই বুলিয়া কবিতাহান হুনুয়েইল। গিরিগিথানি, এবাকাও উক্তি আহান নিংসিং অউরি। ওজাই মাতাসিলতা। হাইয়ে, সমাজ এহানাতে পাকর করাও নেই হানতে, তি ইকরতেই মি পাকরতৌ, বারতে মি করতৌ তা তি হুনতেই, সরি, তি ইকরতেই মি পাকরতৌ, বারতে মি হুনতৌ, বারতে মি করতেই তা, ইকরতৌ তা তি পাকরতেই, বারো তি হুনতেই। হানতে অজারে উবাকা মি এ কবিতার পারেঙেত্ত পুরি অসংলগ্ন বুলিয়া কবিতাহান পাঠ করিয়া হুনুয়াছিলুতেই, ওপেই অজাই মোর গজাকারিয়া অবাসে। আজিকার ইথানি এবাতে যেতা বক্তব্য আছে, যাতে প্রায় মাতিয়া লম করলুগা। হানতে এখন আহিক মোর কবিতার হানতে হাতে ও কবিতাহান এখন গিরি গিথানিরে হুনুয়ানি মনেইতু, এর পিছে আরাক দুহান আহান কবিতা পাঠ করবানি। এবাতে আইতে একতরফা আসু হানতে গিরি গিথানি, এ কবিতার লেরিক এতা কুঙ্গই কতিহান পাকরেসি মি মাতে নুয়ারতৌ, বা লেরিক যেতা ছাপাসু তা কুঙ্গই কতিহান পাকরেসি এতা মি মাতে নুয়ারতৌ, হানতে ঔরে অজাই যেহান কথাহান মাতেছিল আর কি। মি ইকরতৌ তি হুনতেই, তি পাকরতেই, ওহানর অনুসরণে মি আজি মাতেং খানি পাকরিয়া গিরি গিথানি হুনুয়ানি মনেইতৌ, হানতে আশা করুরি হুনতাঙ। হানতে এবাকা হাব্বি নাগই, ইমে ওহান, ও অসংলগ্ন কবিতা ওহান আকরু। মি পাকরিয়া হুনুয়াউরি গিরি গিথানিরে। গিরি গিথানি, ও অসংলগ্ন কবিতা ওহান বলগাতাই, অসংলগ্ন। শরৎ আহিল আকদিন পৃথিবীর বুকে, মনোরম আবহল প্রকৃতিত দিল রূপর পরশন, বরিষার কর্দমাক্ত পথে আহিল ধূলির আস্তরণ, ফর্দের প্রকৃতির বুকেদে কালিমাময় মেঘমালা নেয়ছে আকাশর বুকে, হয়তো গেছেগা যক্ষর বিরহ কাতর পৌ ফৌ করাত প্রিয়তমার সকাশে, নয়তো লিম্মাং অসে শরদর রক্তিম চাহনি দেহিয়া, তা কাকেই দেসে প্রস্থানর পথেদে ঝড় ঝঞ্ঝা হাবিরেলো চিরপ্রয়ান্তে নাগই। আইতই বারো আইব বরিষাত বিজয় দুন্দুভিল, লগে থয়া কাল বৈশাখী তাণ্ডব প্রভঞ্জন, থয়া সাইক্লোনর ঘূর্ণিবাত। প্রকৃতির বুকে সৃষ্টি অছে শৃঙ্খলার রুটিন আহান অনন্তকালর হাদিত। এসাদে শরৎ আহিল আকদিন বিধি অনুসরিয়া, বিয়ানকার মলয়া বৌ সুগন্ধিত অইল মলয়ার স্নিগ্ধ পরশনে, নীলাভ টেঙারার হাদিয়েদে আহের দিনমান লালিম আভালো প্রকৃতির আহিল পরিবর্তন আশ্বিনর সমাগমে। মোর হৃদিতে নাহিল কোনোদিন এপেইতে বিদ্যমান বরিষা চিরকালর ওয়াসাকলো। এ হৃদয় বিদীর্ণ আজি নিয়তির নির্মম প্রতিশোধে ফাটিয়া টুমা টুমা নিরন্তর বুক ফাটা গর্জনে ভস্মীভূত অসে অনুভূতির আত্মা বজ্রর প্রহারে, মি অনুভূতির বাহিরে। এ হৃদির ভিতরে বিদ্যমান চিরবরিষার কালিমাময়ী মেঘমালা, এ হৃদয় বিদীর্ণ মানবতাবাদীর প্রক্ষিপ্ততা আসেলে, তানুর হাবি শব্দ হৃদয়ঙ্গম মরাং, তানুর হাবি আন্দোলন অনুভূত মরাং, হয়তো মি মাতানি মনাউরি তানুর সপক্ষে, ক্ষান্তউরি দুঃশাসনর আরক্ত আহিথম দেহিয়া। মুঙহানাত দ্রৌপদীর বিবস্ত্র দেহ আগ দুঃশাসন মদমত্ত এবাকা, তার হবার কাউ বালা মাতানি না। আইথম বুলাউরি, মাতুরি মনে মনে। হার না পেইলে দুঃশাসন, সাহস নেই ফুকাডেইয়া মাতানিরতে, সামর্থ্য নেই। চিন্তা শক্তি রহিত মোর দুঃশাসনর সোমরস প্রসাদে। অগত্যা ইয়ামুঙর পদাঙ্গুষ্ঠর সংকেতে দেহানির চেষ্টা করুরি ভাবি কুরুক্ষেত্রর নৃশংস রূপ। দুঃশাসনর রকত লালর মোর খৌনুগদে অজস্র ধারায় মি বিভোর অউরি প্রতিহিংসার ভাবসাগরে নিমজ্জিয়া, মুঙহানাত বিবস্ত্রা কৃষ্ণা, দুঃশাসনর লোলুপ আহিত হমর মুঙে, প্রতিবাদর ক্ষমতা নেই, মরাং দুঃশাসনর সোমরস প্রসাদে। কৃষ্ণরতাও মন্দা অদ্দ। তার রাজনীতির জঙ্গার এবাকা। দ্বাপরর হাবি বৈভব মাঙয়া বহেসে নিশ্চুপ, তা খালকরের, থাইলইসতে হৌদিনকার সম্বল দ্রৌপদীরে দিলুইস বিগল আঙালুরি আহান। গত্যন্তর না দেহিয়া বয়াচার নিষ্ফল আক্রোশে শ্রাপদের মনুষ্যর দুর্বুদ্ধিতাত সবয়া। তানু দিতারা কীর্তনর খুত্তেই আহান, নিয়াম দিলে মার্কিনর ফেইচম না থুঙর নিজরকা দ্রৌপদীতে লেই। বিবশ কৃষ্ণ চার মরে, মি চাউরি তারে, দিয়গির সম্মিলিত আহি বুলের অসহায়া কৃষ্ণার নগ্ন কলেবরে। কই দে আরাক খুঁটি। মুঙহানাত বাহিল বারো দুঃশাসনর বিক্ষত দেহ আগ, মি পিউরি রকত। ব্র্যাকেটর ভিতরে, কান্ট্রি লিকার। তার বুকগত বয়া, উফ, দ্রৌপদীর কাতরোক্তি, লাজ পেইল নিজে নিজে, মেইথংগুরলো আতর তারাত, মোর নিষ্ক্রিয়তাত সবৈরি আর্যা, মি নির্বাক, বোধশক্তির এপারে হোপারে থায়া, চাউরি দ্রৌপদীর বিবশ মূরতিরে, চাউরি কৃষ্ণর ময়ূরপঙ্খী চূড়ারে, ব্রজগোপাল, কুরাং গেলগা তর হৌদিনকার গরিমাময়ী মেইথং? বারো খালকরুরি, তারতে বারো কি দোষ? মি নিজেই নিষ্ক্রিয় হানতে। অজুহাত। দুঃশাসনে কলকইল পাঞ্চালীরে, উহ, অসহ্য, মি জিপেইলু আহিথম, কিন্তু সর্বনাশ করল সক্রিয় শ্রবণেন্দ্রিয়ই। দ্রৌপদীর কাতরধ্বনি ফৌ করিয়া কর্ণপটে, দুঃশাসনর কিঙ্কর আগই দিল সোমরস ফুটি, হয়তো হুইস্কি, নয়তো ব্রান্ডি কিংবা country liquor, me বিভোর বারো সোমরসে। দ্রৌপদী নেই। ধন্য হে বিমল কুমার, সোমরসে মত্ত অয়া নিজ কর্ম পাহুরিয়া দিবানিশি বেসর দ্রৌপদীরে। এসাদে নিয়ামপারা অসংলগ্ন ত্রিপদ হমেয়া চিন্তাধারার বিস্তার করেছে চিরবরিষার আকাশহান। চারিয় বারাদে ছিলসে কালিমাময়ী মেঘমালা, শরৎ আহিল আকদিন পৃথিবীর বুকে লালিম আভালো, মোর হৃদির বরিষাতে থাইল বিবর্ণ অয়া। ওই দে আরাক খুঁটি। গিরিথানি, এহান রূপক আহান। হাবিও হারপিয়ার, এহানর পিছনে মি কিহান মাতানি মনাসিল। হানতে এ কবিতাহান পাঠ করিয়া মি ব্রজেন্দ্র ওঝারে হুনেছিলু, পিছেদে ওঝাও পরে হুনুয়াছি। তে উসাদে করিয়া ওঝা গিরকর লগে বারো ডক্টর কালীপ্রসাদ ওঝা গিরকর ছত্রছায়াত হামেশাই মোর সাহিত্য কর্মতা চলিয়া গেলগা। বারতে হাবিত্ত পুরি ডাঙর যেহান মোর উপলব্ধিহান, যেহান মি ইয়োহান আর কি, মোর ব্রজেন্দ্র ওঝার প্রতি মোর যে সম্মাননাহান উহান ইলতাই মোর পইলাকার লেরিক অপরাজিতা মি ওঝা গিরকর নাঙে উৎসর্গ করেছু। মি এহান হাব্বিরাং ডাঙর অইয়া ভাবতো। গিরিথানি, এর পিছেদে 2016 লমইল, 17 লমইল, 17র মাঝে মি মোর হাবিয়তির পর্ব চুকিয়া আয়া বারাসন করে দিল্লির মাঝে আয়া বসতি লইলুগা। যেপেই থপিত থাইতেই মোর বন্ধুগর, হিমাচলর বন্ধু আগই মাতলো, UPSC, union public service কমিশনে সেকশন অফিসারর পোস্ট আহান নুকুলেছে, সে পোস্ট নুকুলেছে, যেটা তি অ্যাপ্লাই করে পারর বুললো। উহান মি চাকুরিত থাইতে মাতেছিলাং, এহান মোর তো মনে আছে, মে মাহার 14 তারিখে, 31 মে মি রিটায়ার অইতৌগ 2017, ওপেই তা মোরে মাতলো, তি অ্যাপ্লাই কর বুললো, তা মোরে হাবি ফর্ম কিতা কিতি দিয়া পেঠেইল, মিও অ্যাপ্লাই করলু, তিও করলু। করলু, এবাকাও মি ইউপিএসসির মাঝে section officer consultant হিসাবে কাম করলু। বারো সাহিত্যর কাম এবাকা মাতলু হানাই, এর পিছেদে নুয়ারাইলু। বারতে এবাকা তেইমে বুকর ভিতরে অর্থাৎ কিতা মাততো আমার ঠারে মাততে গেলে এত তোমার ও বেলুন লাগিয়া, অর্থাৎ ইয়ো লাগিয়া, পেছনাত লাগেছে, অর্থাৎ চলে যাওনি। তার দায় দায়িত্ব মাই আছে হান্তে মোটামুটি অমাটিকে তাতে লক্ষ্য করে নারুরি, কিন্তু মি চাউরি যেবাকাই সময় পাউরি, ওবাকাই মি সমাজর কা বুলিয়া কাম করিয়া যানার চেষ্টা করুরি। বারোতে ফেসবুকে নিয়ম পারা নাও ইকরুরি, কারণ ইকরি আপ্পানে ইয়ত হুমানি না মনাউরি, তবে পাকরুরি, হাপ্পির যেতা ইউতা, তারপরে যেতা যেতা সমাজর ক্রিয়াকলাপ অর উতা হাপ্পি মি নুরিগা। বারোতে ওজা গিরক দৌ অনার পিছেদে মোরে বাংলাদেশেত্ত সুশীলে যোগাযোগ করিয়া তার শৌগিনের হানর কা বুলিয়া আহান ইকরানি মাতাসিল, উহানও ইকরানি করিয়া 25 না 30 পাতা আহান ইকরিয়া বেলেয়া থসু। মাতলু না এবাকা মোর এমন ইয়াহান চলেছে যে মি মানে মোর মনহানর ভিতরে মোর মানে ইয়াহান চলেছে, আনতে মানে মি উতা আগুয়ে না আছে, উহান পড়িয়া আছে, আছে, আছে। আনতে তবু গিরিগিথানি মি হাবিরে মাততৌ যে, যেসাদে মি এতা হাবি বিরূপ পরিস্থিতি থায়াও কাম করে গেলুগা, ঔসাদে বারোতে সমাজরে মি কিতা পারাহান দিয়া পারানির কা বুলিয়া হামেশা হন্না করে গেলুগা। এহান যেতা আজিকার নুয়া প্রজন্মর লেখক বা কবি বা সাহিত্যিক গিরিগিথানি আইতাই, উতাইও যদি তানুরাং ইচ্ছা শক্তিহান থার, উহান করে পারতাই। বা হাবিত্ত ডাঙর য়ারিহান, এর পিছেদে মি লেরিক এতা বাইন্ডিং করানির ইয়েহানরে আরাকউ মি উন্নত করলু, যেহান গিরিগিথানি এবাকা এখন মা চেইলে হারপেইতাঙাই, এতা মোর নিজস্ব বাইন্ডিং করার লেরিক। তারপরে এতা ইয়ো সিলাই নেই, এতা মি হারপাসু যে আমার লেরিক এতা কম বিকের, উহানর কা বুলিয়া এরে এতা মি হাব্বি নিজেত্ত পুরি বাইন্ডিং করেসুতা এরে এতা। এতা হাব্বি নিজেত্ত পুরি মি বাইন্ডিং করেসুতা, এ লেরিক এতা হাবি চেইলে দেখতাঙাই, এতা মানে কোনো প্রকারর থ্রেড বাইন্ডিং নাগই, হাব্বি এতা গমলো, ফেভিকললো ইয়ে করিয়া দেখি, মোর নিজর তরফেত্ত পুরি হাবি করেসুতা আর কি, আনতে এতা বাকা চলে। এ টেকনিক এহান অবশ্য কবি শিবেন্দ্র বারোতে লক্ষ্মীন্দ্র ইবুগাসু তানু বাগাদে বুলেছিলা। কিন্তু তা বাগাদে বুললে তে নাওর, এতা হাবি মোর তরফেত্ত পুরি মি নিজে বাইন্ডিং করেসুতা গিরিগিথানি, লেরিকহানও দুহানিহান সাকইল, তারপরে লগে বাইন্ডিংহানও এরে দেখলাম। এতা হাবি মি নিজেত্ত পুরি করেসুতা বাইন্ডিং এতা। বারো করতে করতে বেজান উন্নতভাবে এতা করলু গিরিগিথানি। সময়হানও লময়া আহিল, মোরে মানসে বারোতে হরেন্দ্রই দেছিলা সময় উহানি, বারো কিহান মাতলু, কিহান না মাতলু, একতরফা মাতলু হান্তে, কতিহান হারপেইলাং, কতিহান হার নাপেইলাং, সংকেতে আবো না হেসে উগত পুরি বন্ধ করানির, হান্তে মানসে বারোতে হরেন্দ্রই পারমিট করলে, মি মোর আরাক কবিতাহান, যেহান মি মহাপ্রয়াণরও সীমাহীন পথে লেরিক অনার ইকরেছিলু, উতা আহান হুনুইয়া এরিং, যেহান মি পানিসাগরে থাইতে, এতা হাবি নস্টালজিয়া, এতা হাবি নস্টালজিক কবিতা আর কি। হান্তে ঔ সময় যে মোর বিবশতা আছিল, খতম হ্যায়? হ্যাঁ, যেতা মোর বিবশতা আছিল, সেই মানে, হান্তে যেতা মোর বিবশতা আছিল, তা হাবি তৈ করেছিলুতা, হান্তে উহানে লিয়া তাই, গিরিগিথানি চেইক আখুরুম হুনিক। ঔহান আমার মানুর গাঙ আহান। মঙ্গল আরতির যে শঙ্খধ্বনি হুনুরি মি এপেইত বয়া, ঔহান আমার মানুর গাঙ আহান। মি নির্বাসিত গিয়া নুয়ারুরিগা আমার মানুরও গাঙে, যেপেইত আহের এরে শঙ্খধ্বনি, মাংকাঙর ধ্বনি, করতাল ধ্বনি, সেলপুঙর ধ্বনি। মঙ্গল আরতির পঞ্চম সুরে 33 কোটি দৌলাসারে হজাক করানির হন্না যেপেই অবিরত বিয়ানকার ঙালফু মিঙালে, ঔহান আমার মানুর গাঙ আহান। যেপেইর মালঠেপর কোণে কোণে বিরাজমান মোর এ ব্যথিত হৃদয়, যেপেইর মালঠেপর চারিও বারাদে প্রদক্ষিণ করের এ ব্যথিত চিত্ত, জানা নোয়ারানির বিবশতায়, ঔহান আমার মানুর গাঙ আহান। মি বন্দী আজি নিয়তির বন্ধনে যক্ষর সাদে, দিয়া পেঠাউরি হুদা এ বিমুক্ত চিত্তরে আমার মানুরও গাঙে মঙ্গল আরতির মঙ্গল গীত হুনানির কা। দৌলাসার লগে লগে মিও আজি লীন ব্রহ্মানন্দে জিতৌগা আমার মানুরও গাঙে। এসাদে কিতাপারা ঙালফু বিয়ানে মঙ্গল আরতির এসাদে ব্রাহ্মলগ্নে কোনোদিন এ নির্বাসন দণ্ড লমইলে। প্রভাত ফেরিত দিতৌগা দোয়াই ফিরন, ভক্তবৃন্দর হাদিত উবায়া, ভক্তর পদধূলির গজে গড়াগড়ি দিয়া, ঊর্ধ্ববাহু অইয়া ডাকতৌ ভক্তবৎসলরে, ভক্তবৃন্দর হাদিত উবায়া। গিরিগিথানি, সময়হান লমইল, হানতে সংক্ষেপ নায়ও থাক, মি মোর তরফেত্ত লমকরি, বারতে ইমে সমাজর কাম করিয়া গিয়া পারিগা, এ আশীর্বাদ হাবি গিরিগিথানিরাংত মি অধিকারহান হিসাবে লইয়া মোর তরফেত্ত করি হাবি মাতিয়া আমি এরুনি।